อกราบนอบน้อม ยังคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงแหนน ครับ ผมขอกราบไหว้สาอาจ๋ารย์สุวัฒน์ กิจโจ เฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาอาจ๋ารย์สมัคร เฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาตุ๊ปี้หนุ่มวัดฝายหิน เฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาเณรตะวันเหมือนกั๋นนะครับ ผมขอกราบไหว้สาเณรนัท เฮาเหมือนกั๋นเนาะ ผมขอกราบสวัสดีกำนันหนุ่ย เฮาเหมือนกั๋นเน่อ สวัสดีปี้ทิศสมัยบ้านดอนตาลแม่ริม เฮาเหมือนกั๋นเน่อ สวัสดีปี้ทิศสมัยบ้านดอนตาลแม่ริม คนงามบ้านดอนตาลแม่ริม เฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีกาดก้อม เฮาเหมือนกั๋นเน่อ แม่บุญ แม่บุญกาดก้อม เฮาเหมือนกั๋นนะครับ แม่แดงเอ้ยเนาะ แม่แดงตะล่อมนี่กะ แม่แดงตะล่อม เฮาเหมือนกั๋นนะครับ ใผตี้ฟังคลื่น 104 ในเวียงนี้ ผมฝากสวัสดีทุกคนเลยเด้อครับ ถ้าใผฟังคลื่น 104 ในเวียง ฝายหินในเวียงนั่นเนาะ วัดฝายหิน คลื่น 104 วัดฝายหินในเวียง ผมขอสวัสดีทุกคนเลยครับ ผมขอสวัสดีป้อหลวงหนานอาคมเตสนามเหมือนกั๋นนะครับ สวัสดี ผมขอกราบสวัสดีแม่หลวงดง เฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีปี้แนนลูกสาวป้อหลวงหนานอาคมเตสนา บ้านต้งท้อ เฮาเหมือนกั๋นนะครับ สวัสดีเด้อปี้แนนเด้อ ครับ ผมขอกราบสวัสดีผู้หมวดชัยพร ทีมสมุทร เฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีแม่ครูแสงเอ้ย เฮาเหมือนกั๋นนะครับ สวัสดีแม่ครูแสงเอ้ย บ้านมะขามหลังถ้ำ เฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีแม่เพชรคนสู้ชีวิตเกินแสนนักๆ นะครับ ผมขอสวัสดีป้อศักดิ์ เฮาเหมือนกั๋นเน่อ สวัสดีหนุ่มผาจ้อ เฮาเหมือนกั๋นนะครับ สวัสดีหนุ่มผาจ้อบ้านสิริวังกระจาน หรือเรียกว่าบ้านใหม่สิริวังกระจานเหมือนกั๋นนะครับ ผมขอสวัสดีใผฟังคลื่นห้วยตองสักไปก็ดี ว่าทุกคลื่นเลย เจียงฮายก็ดี ฝากไปสวัสดีทั้งหมดเลยนะครับ ตี้ฮับสัญญาณไปเนี่ยครับ ทุกคลื่นเลยนะครับ ทุกคลื่นเลย ตี้ฟังทุกคลื่นเลยครับ ทุกคลื่นเลย แม่แจ่มก็ดี ถ้าแม่แจ่มฮับสัญญาณนี่ ผมคนนี้สวัสดีเหมือนกั๋น หมายมณฑา ผมขอไหว้สา ขอไหว้สาตุ๊ปี้ใหม่วัดใหม่มณฑาหมู่ 3 เฮาเหมือนกั๋นนะครับ ตุ๊ปี้ใหม่วัดมณฑาหมู่ 3 เฮาเหมือนกั๋นเด้อ ไหว้สาตุ๊ปี้ใหม่เฮาเหมือนกั๋นนะครับ โอ้ ตุ๊ปี้ใหม่เฮาเหมือนกั๋นเด้อ ถ้าตุ๊ปี้ใหม่เปิดหื้ออุ๊ยทอนฟังนี่ก็ดี ผมฝากสวัสดีอุ๊ยทอน อุ๊ยทอน ต๋าจายเฮาเหมือนกั๋นนะครับ อุ๊ยถอนต๋าจายตี้นอนวัดใหม่มูลทาหั้นนะครับ ลูกหลานคนนี้สวัสดีเหมือนกั๋นเน่อ ลูกหลานต๋าดำๆ นี่ ฝากสวัสดีอุ๊ยถอนต๋าจายเฮาเหมือนกั๋นนะครับ ครับ ผมก็ขอกราบสวัสดีครับ ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายก๋านธรรมะเปื้อชุมชน ตางสถานีวิทยุแห่งนี้ รายก๋านธรรมะเปื้อชุมชนจะปะกั๋นทุกคืนวันอังคาร ตั้งแต่เวลา 2 ทุ่ม ไปจ๋นเถิง 4 ทุ่ม หลังจากตี้เฮาได้ฟังรายก๋านสารธรรมยามค่ำ ในช่วงของฟังสบายสไตล์ชิลๆ โดยท่านอาจ๋ารย์ท่านพระครูปรัตน์ณัฐพงษ์ ทิตวุฒศิริ วัดดอนจันทน์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แล้วก็น้องไนท์ ชินดนัย สายใจ๋ จบลง พอเถิง 2 ทุ่ม ก็ถ้าเป๋นวันอังคารก็ปะกับเกล้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน สถานตี้ออกอากาศ ณ วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งกระจายเสียง ส่งสัญญาณไปต๋ามสถานีต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุห้วยตองสักเรดิโอ ธรรมะของชุมชน 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ และก็ท่านอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยก๋านเอื้อเฟื้อถวายเวลา ป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยก๋านเอื้อเฟื้อถวายเวลาของป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุดอยหมอกเรดิโอ สถานีวิทยุเมืองพานเรดิโอ สถานีวิทยุวัดบุญญาวาส จังหวัดลำปาง สถานีวิทยุชุมชนคนเมืองลี้ ของป้อครูเสน่ห์ จินาจันทร์ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ และ อีกหลายสถานีตี้เปิ้นฮับสัญญาณในค่ำคืนนี้ ขออนุโมทนา ขอบพระคุณต้านหัวหน้าสถานีวิทยุทุกสถานี แล้วก็รวมเถิงเจ้าหน้าตี้ ช่างคอนโทรล ช่างเทคนิคทุกสถานีเนาะ ตี้ได้เอื้อเฟื้อเวล่ำเวลาเนาะ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 6 กันยายน พุทธศักราช 2565 เดือน 12 เหนือ เดือน 10 ใต้ ขึ้นมานี่ ออกมานี่ 11 ค่ำ พร่ำว่าเป๋นวันอังคาร แถมบ่กี่วันละก็จะเป๋นประเพณีสำคัญของตางเมืองเหนือล้านนาเฮา นั่นก็คือ เป๋นก๋านตานหาญาติปี้น้อง ตานหาผีต๋ายเก่าเน่าเมิน บางตี้เปิ้นก็จะกิ๋นสาหลาก บางตี้เปิ้นก็จะตานน้ำเผิ้ง น้ำอ้อย น้ำต๋าล บางตี้เปิ้นก็จะทำบุญ ตานข้าวล้นบาตร ต๋ามประเพณี ตานสัง ตานต้นเงิน ต๋ามประเพณีของวัดใผวัดมันเนาะ แล้วไปละ แล้ววัน 8 ค่ำวันนั้นละ นี่ก็ศรัทธาญาติโยมสาธุชนตังหลาย เฮาเรียกกั๋นว่าวันกตัญญู กตัญญูต่อป้อแม่ผู้มีพระคุณครูบาอาจ๋ารย์ตี้ได้ล่วงลับดับขันธ์ไป อย่างตี้เฮาได้ฟังตะกี้ก็ได้ฟังต้านอาจ๋ารย์ต้านพระครูณัฐพงษ์ เปิ้นก็ได้เตสน์ธรรมเปตพลีไปเป๋นตี้เรียบร้อย เนี่ย ศรัทธาญาติโยมก็บ่ต้องได้สะหลั่งสังก๋าแล้วว่า โอ้ ผัวตานหื้อเมียบ่ได้ เมียตานหื้อผัวบ่ได้ ป้อตานหื้อลูกบ่ได้ ว่ากั๋นไป ทีนี้ธรรมเปตพลีเนี่ยก็คือจะเป๋นหื้อความแจ้งกระจ่างต่อศรัทธาญาติโยม บ่ต้องได้สะหลั่งสังก๋าละ ได้ฟังกั๋นละ ก็มีก๋านกิ๋นก๋านตานอย่างใด เปิ้นเซาะหากั๋นอย่างใด น่าเอ็นดูเนาะ น่าเอ็นดู อันนี้อาตมาก็ได้ฟังตะกี้ ต้านอาจ๋ารย์ต้านพระครูปรัตนณัฐพงษ์เปิ้นก็เตสน์ตะกี้เนาะ ในเมื่อมาปะกั๋นแล้ว อาตมาก็บ่หื้อคลาดเคลี้ยวเสียเวล่ำเวลา อาตมาจะได้นำศรัทธาญาติโยมไหว้พระ แล้วอาตมาภาพจะเจริญพุทธมนต์ เรียกว่าสืบจะต๋าออนไลน์ อังคารตี้แล้วอาตมาบ่ได้สวดสักกำ เพราะว่าธรรมมันยาว เมื่อธรรมมันยาวอาตมาก็ มันจะกิ๋นเวลาไปนัก ปอดีว่าหันวันนี้ธรรมก็ปอดีอยู่ จะว่าบ่ยาวก็ยาวปอดีอยู่ แต่ว่าวันนี้มันก็จะปอดีกับเวล่ำเวลาปอดีเนาะ บ่ได้สวดมนต์ ศรัทธาญาติโยมก็ถามละ บ่ได้น้ำมนต์ อี่แม่บ่ได้น้ำมนต์ อี่แม่จะเอาน้ำมนต์ แม่น้อยเกี้ยวสาวถามมาว่า ปากกระหังเนี่ย เน้นรอบแต่เตสน์ธรรมอยู่อะ เตสน์กา เตสน์กา แม่น้อยเน่อ แม่น้อยแม่เกียงคำ เกี้ยวสาว เปิ้นฝากเจเจว่าจะเตสน์ธรรมก่อ จะเล่าธรรมก่อ ก็เล่ากา ก็ธรรมบ่จบ ธรรมบ่จบก็จะเล่าไปนะกะเนาะ ธรรมยังเหลือแถม โด ยังเหลือแถมหกผูกกั๋นน่ะ เหลือแถมเจ็ดผูกกั๋นน่ะ บ่าเดี่ยวนี้ ก็หาเตสน์ไปได้หกผูกน่ะ เหลือแถมเจ็ดผูกก่อน อ่ะ ศรัทธาญาติโยม อาตมาภาพก็จะได้นำศรัทธาไหว้พระ และอาตมาจะเจริญพุทธมนต์ เอา ศรัทธาญาติโยมตี้จะเอาน้ำมนต์เกียมไว้เลย เกียมไว้เลย เกียมไว้เน่อ ต้านตี้จะเอาน้ำมนต์ อาตมาจะสวดมนต์ปอประมาณ แล้วก็จะได้เล่าธรรม จากเล่าธรรมแล้วก็จะประกาศข่าวสารงานบุญ บริการประชาชน แล้วก็จะมา กำนั้นก็จะอู้สาระสักหน้อย ก็จะก้อยเปิดสายเนาะ ใจ๋เย็นๆ เนาะ เอาละ ป้ออุ๊ยนันทา มาเลย อุ๊ยนันทามา อุ๊ยนันจุดเตียนเน่อ จุดเตียน จุดเตียน ป้ออ้ายนั้นมีไหน ป้ออ้ายโว โอ้ เปิ้นนอนวัดนอนวา เปิ้นถือศีลแปดบ่าเดี่ยว แหมบ่าดีเปิ้นบ่นำมาเตื้อ ศรัทธาญาติโยมเน่อ อุ๊ยนันทาจุดธูปจุดเตียน ศรัทธาญาติโยมพนมมือเน่อ ขอเรียนเชิญ อาจารย์สมชาย อาจารย์พิมพันธ์ แย้มเอี่ยม ประเคนขันตั้งเนาะ ประเคนขันตั้ง แล้วก็ศรัทธาญาติโยมเข้ามาอยู่ในซุ้มเลย ศรัทธาญาติโยมเข้ามาอยู่ตี้ซุ้มจะต๋าเพะ บ่ต้องตึ๊ดเตื้อเน่อฝ้ายนะ บ่ต้องตึ๊ดเตื้อเน่อฝ้ายนะ เออ เพราะว่าอาตมาบอกหื้อฮุดก้อยฮุด ถ้าอาตมาบ่ได้บอกว่าฮุด จะไปฮุด จะไปตึ๊ดเตื้อ ฮุดก็คือตึ๊ดนั่นนะ จ๊อกนั่นนะ มันถึงว่าก็ได้ จ๊อกก็ได้ ดึงก็ได้ ฮุด มันก็ว่ากั๋นได้เหมือนกั๋นนะ มันก็ อันเนี้ยกำเมืองกะดิกกะดำละ กำเมืองแต๊ๆ นะ ฮุด จะไปฮุดมัน นี่ มันจะโก้น ไม้สูงจะโก้น ไม้กำ ไม้ขัวจะโก้น ศรัทธาญาติโยมเมื่อพร้อมแล้ว ท่านตี้จะเอาน้ำมนต์เน่อ จะเอาน้ำมนต์ก็เกียมน้ำไว้ใผไว้มันเน่อ น้องพิมพ์บ้านต่อเมืองรัง น้องพิมพ์ฟังพระลุงอยู่ก่อ น้องพิมพ์ ฮะ เออ อันนั้นก็จ้วยบ่ได้อะเน่อ เปียะปึกซึกกั๋นเน่อ อันนั้นน่ะ เกียมซื้อใหม่เต๊อะ ก๋านหน้าก้อยฟัง เจเจ เนี่ยกะถาม อ่านกั๋นนี่เนาะ ก็มันคว่ำอะไรเงี้ยใดอะ มันก็ไปมี มันก็ดักปิ้งอะกะ วันติ๊ดปุ๊บก็ซื้อใหม่ อ้าว ศรัทธาญาติโยมเตรียมพร้อม แสงสีเสียงพร้อม เอาไหว้พระเน่อ ไหว้พระตวยกั๋น แม่สุวรรณาเจียงใหม่ ฟังอยู่ก่อ แม่สุวรรณา วันนั้นเปิ้นมาแวะเยี่ยมหาอาตมาภาพ เปิ้นก็บอกว่า โอ้ อี่แม่ก็จะเอาน้ำมนต์นะเน่อ เอา เกียมไว้เน่อแม่เน่อ เปิ้นอยู่บ้านอะหยังครับ เปิ้นอยู่ในเจียงใหม่หั้นนะ เปิ้นว่าเปิ้นอยู่ในเวียงนี่เนาะ แม่สุวรรณา วันนั้นเปิ้นมาหาอาตมาเนาะ แล้วก็ศรัทธาญาติโยมแหมหลายท่านเน่อ อ้าว พนมมือกราบหนึ่ง กราบสอง กราบสาม เอาไหว้พระเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ เอาละ อาตมาจะเริ่มสวดมนต์เจริญพุทธมนต์ ปอประมาณเนาะ แล้วก็จะได้เล่าธรรมอย่างหื้อศรัทธาญาติโยมแหมเนาะ ต่อไปเฮาฟังสวดมนต์ก่อนเนาะ ศรัทธาญาติโยมไปฟั่งก้ายฟั่งเบื่อเต๊อะเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สัพพะโรคาวินิมุตโต สัพพะสันตาปะวัจจิโต สัพพะเวระมะติกกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง พาหุง สะหัสสะมะภินิมมิตะสะวุฑฒัง กริเมขะลัง อุทิตะโกรสะเสนะมารัง ทานาทิธัมมาวิธินา จิตวา มุนินโท ตันเตจะสสา ภะวะตุ เต ชะยะมังคะลานิ มาราติเรกะมะภิยุจฉิตะสัพพะราติง โกรัมปะนาระวะกะมะกะมะทัฏฐะยะกัง กันติสุทัณฑะวิธินา จิตวา มุนินโท ตันเตจะสสา ภะวะตุ เต ชะยะมังคะลานิ นาลากิริง กะชะวะรัง อะติมัตตะปุตตัง ทะวะกิจจะกะมะสะนิวะ สุทารุณันตัง เมตตัมปุเสกะวิธินา จิตวา มุนินโท ตันเตจะสสา ภะวะตุ เต ชะยะมังคะลานิ อุกขิตะขัคคะหัตถิง อะถะสุทารุณันตัง ทะวันติโยชะนะปะทังคุลิมาละวันตัง อิทธิภิสังขะตะมะโน จิตวา มุนินโท ตันเตจะสสา ภะวะตุ เต ชะยะมังคะลานิ กัตวานะกัฏฐะมุตตะรัง อิวะกัปปินิยา กิจจายะทุฏฐะวัจจะนัง ชะยะกะยะมัญเช สันเตนะสุมาวิธินา จิตวา มุนินโท ตันเตจะสสา ภะวะตุ เต ชะยะมังคะลานิ สัจจังวิหายะมะติสัจจะกะวะทะเกตุง วะทาภิโรปิตะมะนา อะทิอันทะปุตตัง ปัญญาปะทีปะชาลิโต จิตวา มุนินโท ตันเตจะสสา ภะวะตุ เต ชะยะมังคะลานิ นันโทปะนันทะโพชะคัง วิพุฏฐัง มะหิทธิง ปุตเตนะ เถระปุจจะเกนะ ทะมาปะยันโต อิทธุปะเทสะวิธินา จิตวา มุนินโท ตันเตจะสสา ภะวะตุ เต ชะยะมังคะลานิ ทุกขะหะติปิติ ปุจจะเกนะ สุทะระหัตถัง พรหมัง วิสุทธิจุติมิทธิภะคะภิทานัง ญาณะกะเตนะวิธินา จิตวา มุนินโท ตันเตจะสสา ภะวะตุ เต ชะยะมังคะลานิ เอตาปิ พุทธัชชะยะมังคะลาอัฏฐะกะถา โยวาจะโน ทินะทิเน สะระเต มะตันติ ตวานานิกะวิวิธานิ จุปาทะวานิ โมกขัง สุขัง อะธิคะมะยะ นะโร สัพพัญญู โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะถะกะตา ภาวิตา บาหุลีกะตา สังวัตติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวะเจนะ โสตถิ เต โหนตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เต จะ ตัง อะภินันทิตวา โรคา มุจฉิงสุ ตัง คะเน เอเตนะ สัจจะวะเจนะ โสตถิ เต โหนตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกรัญเยนะ ภิปปีลิโต จุณฑะเถเรนะ ตัญเยวะ ปะณาเปตวานะ สาทะรัง สะโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิทานะโส เอเตนะ สัจจะวะเจนะ โสตถิ เต โหนตุ สัพพะทา ปะหินา เต จะ อาพาธา ติณณะนัมปิ มะเหสีนัง มะหาหัตถะกิเลสวะ ปะตานุปาทิธัมมะตัง เอเตนะ สัจจะวะเจนะ โสตถิ เต โหนตุ สัพพะทา ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัทโท ปะปะกะโห ทุสสุปินะ อะกันตัง พุทธานุภาเวนะ วินาสสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัทโท ปะปะกะโห ทุสสุปินะ อะกันตัง ธัมมานุภาเวนะ วินาสสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัทโท ปะปะกะโห ทุสสุปินะ อะกันตัง สังฆานุภาเวนะ วินาสสะเมนตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูริตา ปารมี สัพพะปันโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวะเจนะ โหนตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปะลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง คัปปะโต ปะมุททะติ สุนะกะตัง สุมังคะลัง สุปะภาตัง สุทิฏฐัง สุขะโณ สุมุหุโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ โส อัตถะราโธ สุขิโต วิรุฬโห พุทธัสสาสะเน อะโรโค สุขิโต โหหิ สะหะสัพเพหิ ญาติภิ สา อัตถะราธา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหหิ สะหะสัพเพหิ ญาติภิ เต อัตถะราธา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหถะ สะหะสัพเพหิ ญาติภิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวาจินา โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวาจินา โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวาจินา โหตุ เต ชะยะมังคะลัง ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะ พุทโธ ระตะนัง พุทธัสสะมา นัตถิ ตัสมา โสตถิง ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะ พุทโธ ระตะนัง ธัมมัสสะมา นัตถิ ตัสมา โสตถิง ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะ พุทโธ ระตะนัง สังฆัสสะมา นัตถิ ตัสมา โสตถิง ภะวันตุ เต อิติปิโส วิเศษเส อิ อิ อิเสเส พุทธะนะเม อิ อิ อิมินา พุทธะตัง โส อิ โสตัง พุทธะปิติ อิ ปัญจะมาเร ชิโน นาโถ ปัตโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสติ ธัมมะจักกัง ปะวัตตะยิ เตนะ สัจจะวาจินา โหตุ เม ชะยะมังคะลัง พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปะทุตตะโม พุทธะมังคะละมากัมมา สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตตะโส อนุง ธัมมะมังคะละมากัมมา สัพพะพยา ปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระทักขิณาโย อนุตตะโร สังฆะมังคะละมากัมมา สัพพะโรคา ปะมุญจะเร โอม ทิปปะสหมังสะ ดาบเตียนก้าวัดวา ลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กู้เตียนหนีปราบเมืองผีมา กู้ดาวบ่ฮู้กี้ เจ้นต๊าวปราบกิ๋นมา 101 7 ภาษา กูก็ปราบได้ ใต้ปื้นฟ้า เหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็มาเป๋นแม่น้ำใหญ่ กูจ๊อกออกไปท่วมหัวผีต๋าย ป๋ายลิ้นกูเป๋นดาบเตียนก้า ใต้ปื้นฟ้า กูบ่กั๋วสัง โอม สัพพะโต มังสวาหาย โอม เปตจะรำ แผ่นดินดำไหว ว่าว่าสายต๋าผีขาดกับหนี ละคนดีเอาไว้นี่ อย่าได้เอาไปตวยหมู่สูต้าน ตังผีมารและผีเขน ตังผียักษ์ผีเยนอย่ามาใก้ ตังผียากไร้จงหนีไปปัน ผีกุมภัณฑ์และผีฮ้าย อันเตียวต้องพ่ายจงรีบหนีไป โอม สัพพะโต มังสวาหาย สาธุ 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 ปันพระปัญญาปารมี 30 ทัศ สาธุ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผ่าแปะตังปืน ตานะปารมีหื้อเป๋นปืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้ใต้ ขันติปารมีก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิษฐานาปารมีผ่านดาบไปทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มารผีสางภัยเปรตทุกทวีปภพตี้ปังไปหนี แม่ธรณีออกมา แม่ธรณีอัศจรรย์โสเสมือนผันอยู่ข้างๆ น้ำนั้น ตี้ตองกว้างต่อกว้างแตก ตี้ฟองนานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สัตตัน พระพุทธังเลยจงมาผายโผด อนุญาตโต้ษโผดบูคาแต๊ดีหลี แม่ธรณีออกมารีดผมอยู่ข้างต้า จะหายไขสัจจัง งาสับดินพ่นน้ำนั้น ตี้ลงผ่านผายคอไปหักตบเต้าพญามาร อ่าวๆ ต่างปูนกั๋ว ยกมือขึ้นทูลหัวใส่กล่าวว่า ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้าต๋นมี บุญสมปานอันมากนัก พระพุทธเจ้าจึงจัดตั้งปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวาแม้นว่าลูกปืนมันจะมาเสมือนฝนแสนหา ก็บ่อาจจักมาไกลได้ ข้าพเจ้าเลยได้ปากั๋นว่า โอมพุทธกุณัง โอมธัมมกุณัง โอมสังฆกุณัง โอมพุทธอินตา โอมธัมมอินตา โอมสังฆอินตา อัสสะอับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน ก๋านข้าได้ระลึกกึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณเตวบุตรเตวดา และคุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้าก็ดี คุณพระต๋นภาวนาก็ดี คุณนางอุทราก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีก็ดี คุณเจ้าแม่กวนอิมบรมโพธิสัตว์ก็ดี จุ่งมาฮักษากำหน้าและกำหลังต๋นตั๋วแห่งข้าพเจ้า และผู้ฟังรายก๋านวิทยุต๋ามทุกๆ สถานีนั้น จุ่งจักมีเตี้ยงแต๊ดีหลีจิ่มแด่เต๊อะ โอมพุทโธพุทธังฮักษา โอมธัมโมธัมมังฮักษา โอมสังโฆสังฮักษา โอมพุทโธพุทธังอะระหัง โอมธัมโมธัมมังอะระหัง โอมสังโฆสังอะระหัง โอมพุทโธพุทธังกัณหะ โอมธัมโมธัมมังกั๋นหะ โอมสังโฆสังฆังกั๋นหะ อายุ วัณโณ สุขัง พลัง อิมัสมิง มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป๋นก๋ำแปงเกี้ยวทั้งเจ็ดจั๊น มาป้องกั๋นห้อมล้อม แล้วก็ทั่วอนันตาราชเสมานาเขเต สมันตา สัตตโยจนะ สัตตสหัสสานิ พุทธจารปริเขเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป๋นก๋ำแปงเกี้ยวทั้งเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่วอนันตาราชเสมานาเขเต สมันตา สัตตโยจนะ สัตตสหัสสานิ ธัมมจารปริเขเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป๋นก๋ำแปงเกี้ยวทั้งเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่วอนันตาราชเสมานาเขเต สมันตา สัตตโยจนะ สัตตสหัสสานิ ปัญเจกพุทธจารปริเขเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป๋นก๋ำแปงเกี้ยวทั้งเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่วอนันตาราชเสมานาเขเต สมันตา สัตตโยจนะ สัตตสหัสสานิ สังฆจารปริเขเต รักขันตุ สุรักขันตุ ต่อไปจะเป๋นคาถาต่ออายุ ศรัทธาญาติโยมเน่อ อัตถิอุณหัสสะวิจโย ธัมโม โลเก อนุตตโร สัพพสัตตา หิตัตถายะ ตัง ตัง กัณหาหิ เทวเต ปริวัชเช ราชทัณเฑ อมนุสเสหิ ปาวเก พยัคเฆ นาเก วิเส ภูเต อะกาละมะระเณนะ จะ สัพพะสมา มะระณะ มุตโต ฐะเปตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทธะสีลัง สมาทายะ ธัมมัง สุจาริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูชัง ธาระณัง วจนัง กะโรง ปะริสสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ สักกัตวา พุทธารัตตานัง โอสะถา ธัมมะวะระหิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ ทุกขา อุปะสะเมนตุ เต สักกัตวา ธัมมารัตตานัง โอสะถา ธัมมะวะรัง ปะริระหุปะสะมานา ธัมมะเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ พยา อุปะสะเมนตุ เต สักกัตวา สังฆารัตตานัง โอสะถา ธัมมะวะรัง อาหุเนยัง ปาหุเนยัง สังฆะเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ โรคา อุปะสะเมนตุ เต อินทะชาตา เทวะชาตา พรหมะชาตา มหาพรหมะชาตา อิสิชาตา มหาอิสิชาตา มุนิชาตา มหามุนิชาตา ปุริสะชาตา มหาปุริสะชาตา จักกวัตติชาตา มหาจักกวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพะสิทธิวิชชาธารานังชาตา สัพพะโรกาจาริยานังชาตา สัพพะโรกาธิปติญาณังชาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สยะทิฏฐัง โหโร โหโร สวาหายะ อินทะชาตา เทวะชาตา พรหมะชาตา มหาพรหมะชาตา อิสิชาตา มหาอิสิชาตา มุนิชาตา มหามุนิชาตา ปุริสะชาตา มหาปุริสะชาตา จักกวัตติชาตา มหาจักกวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพะสิทธิวิชชาธารานังชาตา สัพพะโรกาจาริยานังชาตา สัพพะโรกาธิปติญาณังชาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สยะทิฏฐัง โหโร โหโร สวาหายะ อินทะชาตา เทวะชาตา พรหมะชาตา มหาพรหมะชาตา อิสิชาตา มหาอิสิชาตา มุนิชาตา มหามุนิชาตา ปุริสะชาตา มหาปุริสะชาตา จักกวัตติชาตา มหาจักกวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพะสิทธิวิชชาธารานังชาตา สัพพะโรกาจาริยานังชาตา สัพพะโรกาธิปติญาณังชาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สยะทิฏฐัง โหโร โหโร สวาหายะ ปุตตะกาโม ละเพปุตตัง ธนะกาโม ละเพธนัง อัตถิกาเย กายะยายะ เทวานัง ปิยะตัง สุตวา อิติปิโส ภะคะวา ยะมะราชาโน ท้าวเวสสุวรรณโณ มะระณัง สุขัง อะระหัง สุคะโต นะโมพุทธายะ ชยาสนากาตา พุทธา เชตวา มารัง สวาหานัง จตุสัจจัง สัพพัง รสัง เยปิวิงสุ นรสัพพะ ตัณหาการาทโย พุทธา อัตถวิสตินายกา สัพเพ ปฏิฏฐิตา มหามาทาเกเต มุนิสารสีเส ปฏิฏฐิโต มหัง พุทโธ ธัมโม ทวิโรจเน สังโฆ ปฏิฏฐิโต มหัง ปุเร สัพพะคุณาการโร อัฏฐะเย เม อนุรุทโธ สารีบุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิภาคัสมิง โมคคัลลาโน จะ วามะเก ทักขิเณ สะวะเน มัยหัง อาสุง อานันทะ ราหุโล กัสสโป จะ มหานาโม ภาสุง วามะโส ทะเก เกสันเต ปิฏฐิภาคัสมิง สุริโยวะ ปะภังคะโร นิสสินโน สิริสัมปันโน โสภิ โสภิโต มุนิปุงคะโว กุมารกัสสโป เถโร มเหสี จิตตะวัฑฒะโก โส มัยหัง วัฑฒะเน นิจจัง ปะติฏฐาสิ คุณาการโร ปุณโณ อังคุลิมาโล จะ อุบาลี นันทะสีวะลี เถรา ปัญจา อิเม ชาตา นรัตเตติ อารักขา มัยมา มามา เสสะสีติ มหาเถรา วิจิตา ชินะสาวกา เอเตสีติ มหาเถรา จิตตะวันโต ชิโนรสา ชารันตา สีละเตเจนะ อังคมังเคสุ สันติตา รัตตานัง ปุระโต อาสิ ทักขิเณ เมตตาสุตตะกัง ทัชชะคัง ปัจจโต อาสิ วาเม อังคุลิมาละกัง คันธะโมระ ปะริตตัญจะ อาตานาติยะ สุตตะกา อากาเส ชะทะนัง อาสิ เสสะ ปะการะสันติตา ชินานาวะระสังยุตตา สัตตะปะการะลังกตา วาตาปิตตาทิสัญจะตา พาหิรัชชันตุ ปัททวา เสสา วินายัง ยันตุ อนันตะชินะเตจะสา วะสะโต เม สะกิจเจนะ สะทา สัมพุทธา ชินะปัญจรมัชชัมหิ วิหารันตัง มหิตาเร สัทธา ปะเรตุ มัง สัพเพ เต มหาปุริสะสัพพะ อิเจวะมันโต สุคุโต สุระโข ชินานุภาเวนะ ชิตุปัททโว ธัมมานุภาเวนะ ชิตาริสังโฆ สังฆานุภาเวนะ ชิตันตะรายโย สัทธัมมานุภาวะปะริตโต จารามิ ชินะปัญจเรติ สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง ติณังรัตนานัง อานุภาเวนะ จตุรสีติสหัสสะธัมมขันธานุภาเวนะ ปิฏกะตยานุภาเวนะ ชินะสาวกานุภาเวนะ สัพเพเตโรกา สัพเพเตภยา สัพเพเตอันตรายา สัพเพเตอุปัททวา สัพเพเตทุนนิมิตตา สัพเพเตอวมังคลาวินาสสันตุ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรกา ภยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา จะยะสิทธิ ธานัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวสสา จะ อายุ จะ ชีวสิทธิ ภวันตุ เต เอตาวตา จะ อัมเหหิ สัมปทา ปุญญสัมปทัง สัพเพ เทวานุโมทันตุ สัพพสัมปติสิทธิยา ทานัง ทัฏฐันตุ ทัสสายะ สีลัง รักขันตุ สัพพทา ภาวนาภิรตา โหนตุ คัจฉันตุ เตวตา กตา สัพเพ พุทธา ปรัปปตา ปัจเจกานัญจะ ยัง พลา อรหันตานัจจะ เตเจนะ รักขัง วันทามิ สัพพโส ภวตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพพุทธานุภาเวนะ สัทธา โสตถิง ภวันตุ เต ภวตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพธัมมานุภาเวนะ สัทธา โสตถิง ภวันตุ เต ภวตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพสังฆานุภาเวนะ สัทธา โสตถิง ภวันตุ เต นักขัตตยักขปุตตานัง ปปะกะหานิวารณะปริตตสสานุภาเวนะ หันตวา เตสัง อุปัททเว นักขัตตยักขปุตตานัง ปปะกะหานิวารณะปริตตสสานุภาเวนะ หันตวา เตสัง อุปัททเว นักขัตตยักขปุตตานัง ปปะกะหานิวารณะปริตตสสานุภาเวนะ หันตวา เตสัง อุปัททเว อาโรคยะปรมาลาภา สันตุฏฐิปรมัง ทานัง วิสาสัง ปรมาญาติ นิพพานัง ปรมัง สุขัง อ้าว จบไปขั้นนึ่ง จบไปขั้นนึ่งเนาะ วันนี้เฮาก็ได้ฮับเกียรติจากพระเดชพระคุณหลวงป้อ ต้านพระครูปฏิภาณธรรมทิน หลวงปู่ดอยเฮามาเป๋นเก๊าเป๋นประธาน หลวงป้อสุจิตตานุรักษ์ เปิ้นก็มาวันนี้ แล้วก็ถัดจากนั้น วันนี้ก็หลวงลุงชัยวัฒน์ นาคเสโน ป้อครูเก๊า ป้อครูเหง้าของอาตมาภาพ เปิ้นก็มาฮ่วมสวดมนต์ตวย เป๋นสงฆ์พิธีตวย แล้วก็ครูบาอาจ๋ารย์หลายรูปเนาะ มาเป๋นสงฆ์พิธีในวันนี้ อ้าว ญาติโยม ตึ๊ดฝ้ายเลยเนาะ ต้านตี้จะมัดมือ ตึ๊ดฝ้ายละ ก๋านไปหาหลวงปู่ ก๋านไปหาหลวงปู่ แล้วเรียงลำดับครูบาอาจ๋ารย์มา เรียงมา เรียงมา ถ้าว่าก๋านเข่าเข้าไป ก๋านเข่าเข้าไปโยม ก๋านเข่าเข้าไป นั่น มัดมือตี้หลวงปู่ดอย หลวงปู่ดอยเปิ้นมาเป๋นเก๊าเป๋นประธาน อ้าว นะ มาเลย มาเลย หมดกะ เดี๋ยวก่อน เอามาเลย มาเลย มา เรียงมาหาครูบาอาจ๋ารย์ มาเถิงเณร มาเถิงเณร เณรก็มัดมือเปิ้น เณรถือไฟไว้กะ เณรถือไฟไว้ เออ น่ะ เออ เณรนี่บ่จ๋ำนะ มา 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 เอานะ มา ลำดับศรัทธาญาติโยม โคตรมา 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 โคตรมาหา เออ มาเถิงเณรหลายๆ รูปมานี่ เออ นะ อายุ อ้าว ได้ไฟกั๋นหมดเนาะ ได้ไฟ เอามา มาส่งมา ส่งมา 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 ตึ๊ด ตึ๊ด แล้วส่งมาหาครูบาอาจ๋ารย์ ส่งมาครูบาอาจ๋ารย์ ส่งมาเถิงเณร มา ส่งมา ส่งมา น่ะ เอา มัดมือ มัดมือเน่อ พุทโธ มังคละสัมพุทโธ สัมพุทโธ ทิปะทุตตะโม พุทธมังคละมาคะมา สัพพะทุกขาปะมุญจะเร ธัมโม มังคละสัมพุทโธ คัมภีโร ทุทะโส อนุง ธัมมะมังคละมาคะมา สัพพะพยาปะมุญจะเร สังโฆ มังคละสัมพุทโธ วราทักขิณโย อนุตตโร สังฆะมังคละมาคะมา สัพพะโรคาปะมุญจะเร สัพเพพุทธา ปะระปัตตา ปัจเจกานัญจะยัง พลัง อรหันตานาจะ เตเจนะ รักขัง วันทามิ สัพพะโส สัพเพธัมมา ปะระปัตตา ปัจเจกานัญจะยัง พลัง อรหันตานาจะ เตเจนะ รักขัง วันทามิ สัพพะโส สัพเพสังฆา ปะระปัตตา ปัจเจกานัญจะยัง พลัง อรหันตานาจะ เตเจนะ รักขัง วันทามิ สัพพะโส สาธุ สาธุ เอาละ ต่อไปก็จะเป๋นก๋านพรมน้ำมนต์วันนี้ หลวงปู่ หลวงปู่ดอย หลวงปู่ต้านพระครูปฏิภาณธรรมทิน เปิ้นจะพระผายน้ำมนต์เน่อ ศรัทธาญาติโยมฮับน้ำมนต์จากหลวงปู่เน่อ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ ชยาสุ ชยมังคะเล อปาราชิตาปะรังเก สีเส ปัทวิปุงคาเล อภิเสเก สัพพะพุทธานัง คัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันทะเต ปะทักขิเณ สาธุ เอาละ อันนี้ก็จบไปแถมขั้นตอนนึ่ง ยังบ่เกณฑ์เตื้อเน่อ ยังบ่เกณฑ์เตื้อ อาตมาจะลวดเล่าธรรมก่อน อาตมาจะเตศน์ธรรมแล้วเล่าธรรมก่อน เย็นๆ วันนี้ญาติ ฮะ บ่เกย์เตื้อ ญาติโยมตี้จะฟังปี้พิสมัยวันนี้เปิ้นขอลากิจหนึ่งอังคารเน่อ วันนี้ เปิ้นบอกว่าวันนี้ปี้บ่ปอใค่สบาย ขอลากิจหนึ่งอังคาร เจ๊ๆ เอาธรรมไหม ธรรมมีไหน ไหน เออ เพ มันไปซ่อนอยู่เพนี่นะ ต่อไปนี้อาตมาภาพก็จะได้เตศน์ธรรมแล้วก็เล่าธรรมหื้อศรัทธาญาติโยมเน่อ กำพร้างัวเขาตอง กำพร้างัวเขาตอง ผูกตี้เจ็ดเน่อ วันนี้จะได้เตศน์ผูกตี้เจ็ด มันมี 14 ผูกกั๋นเน่อ ศรัทธาญาติโยม ถ้าอาตมาเตศน์ผูกนี้ไปผูกเจ็ด ก็เหลือแถมเจ็ดกั๋นเน่อ ดีบ่ดี สาบออกภาษาอ่อยๆ ป้อมัวเนาะ มันเถิงจะจบนะ โอ้ แต่ละผูกก็ยาวเน่อ เจ้าภาพหลักอย่างเป๋นทางก๋าน ป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย อันนี้ก็สืบจะต๋าหื้อแม่เพญละเน่อ ขอหื้อแม่เพญไปสะดุ้งตกอกตกใจ๋ อันใดก็ขอหื้อขวัญมา ขวัญมา ขวัญมาเน่อ ฮ้ายหนีดีมาเน่อแม่เพญเน่อ แต่เจ๊าเปิ้นว่า โอ้ เกือบบ่ดี รถจะปาดหัวสุมาเน่อแม่เพญเน่อ ขอหื้อขวัญมา ขวัญมา ขวัญ 32 ขวัญอยู่กับเนื้อกับตั๋วเน่อ อาตมาลวดสืบจะต๋าหื้อละเน่อ แม่เพ็ญ ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย แม่ฟองคำ จีนาอิ นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้ก๋องพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี อันนี้เปิ้นก็จะขอตานไปหาป้ออุ๊ยน้อยปอน แม่อุ๊ยเงิน จีนาอิ ป้อศรี แม่สอน ขาวเตี้ย แล้วก็จะตานไปหาแม่อุ๊ยจันทร์ ผู้ล่วงลับดับขันธ์ไป จะตานไปหาอุ๊ยเกี้ยว อุ๊ยอิน เชื้อวงศ์ อุ๊ยสุข อุ๊ยทา จีนาอิ ป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน อันนี้เปิ้นก็ขอตานไปเน่อ อันนี้เจ้าภาพหลักอย่างเป๋นตางก๋าน ป้อเมืองแก้ว แม่มาลี นางสาวสายฝน กันทาส้ม บ้านต้งโป่ง ต๋ำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน พร้อมกั๋นด้วยแม่วรรณาอุทัย แม่วรรณาอุทัย เปิ้นก็จะตานไปหาร้อยตรี ก๋องเงินอุทัย เนาะ เปิ้นก็จะตานกั๋นนะ ป้อเมืองแก้ว แม่มาลีนี่เปิ้นก็ยังจะตานไปหายังป้ออุ๊ยปวง แม่อุ๊ยแสงดา นางสาวสุทิศ กันทาส้ม ถวายตานไปเถิงตุ๊เจ้าศักดิ์ ผู้ได้ล่วงลับดับขันธ์ไป แล้วยังจะตานไปหาป้ออุ๊ยหวาน แม่อุ๊ยขวัญ สมชาย ตานไปหาแม่เผย แม่พาน ป้อลัด ป้อเลื่อน ป้อเก๊าโล อะโหลโลโล ดู นักแน่ แล้วก็ยังมีป้อเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล บ้านเวียงหนองล่อง นี่ก็จะตานไปหาอุ๊ยจัน อุ๊ยตา อุ๊ยธรรม อุ๊ยทอง อุ๊ยปุ๊ด อุ๊ยเปง อุ๊ยเกียงคำ นางนัชชา เนาะ อันนี้เปิ้นจะตานไปต๋ามนี้เน่อ แล้วยังติดต๋ามหลังตวยไปด้วย นายอุทิศ นางพิกุล กิตติจิต แล้วก็แม่คำปาน จอมทัน ตานไปหานายวิเชษฐ์ จอมทัน ตี้ได้ล่วงลับดับขันธ์ไปเนาะ ตี้ศรัทธาญาติโยมตี้ฝากแม่เพนมา อาตมาได้ฮับหมดแล้วเน่อ แล้วก็แม่สุวรรณา ตี้เจียงใหม่ เปิ้นก็ขออุทิศบุญไปหาญาติตังหลายตี้ได้ล่วงลับดับขันธ์ไป ช่วงเดือน 12 เป็งนี้ แล้วก็ญาติโยมหลายๆ ท่านก็จะตานไปหาญาติตังหลายเดือน 12 เป็งนี้เนาะ ขออนุโมทนาบุญกับศรัทธาญาติโยมเน่อ ส่วนนึ่งอาตมาภาพจะอุทิศบุญไปเถิงจิตตะดวงวิญญาณของแม่ใบ กุณกันต์ บ้านหนองเจดีย์เน่อ แม่ใบ กุณกันต์ อันนี้ก็แม่บ้าน แฟนของป้อหนานสิทธิ์ กุณกันต์ บ้านหนองเจดีย์ ปอดีว่าแม่ใบเปิ้นเสียชีวิตลง แม่ใบ กุณกันต์เนาะ อาตมาก็ขอเอาบุญนี้แผ่หื้อกับแม่ใบเน่อ แม่ใบ กุณกันต์ ผู้ล่วงลับดับขันธ์ไปเนาะ เปิ้นเสียตั้งแต่เดือนแล้ว แล้วเปิ้นก็หามาบอกนี่ เพราะว่าจะอู้หื้อต้านเมื่อใดก็กั๊ดอก ก็เลยมากั้นใจ๋บอกวันนี้ อาตมาก็ขอเอาบุญหื้อกับแม่ใบเน่อ วันนี้อาตมาภาพก็จะได้มาเล่าเรื่องโกณะโลหะ กำพร้างัวเขาตอง ผูกตี้ 7 ก่อนตี้อาตมาจะเล่าผูกตี้ 7 นะ อาตมาขอเท้าความผูกตี้ 6 เหียหน่อย ผูกตี้ 6 ก็คือว่า เจ้ากำพร้ากับงัวเขาตอง ก็ เจ้าพญาค่ำหัว เจ้าพญาก็ได้บนผีเล้ามูลเมือง มาเยียะหื้อกับเจ้างัวเขาตอง โหนตี้สุดงัวเขาตองก็ต๋าย เพราะว่างัวเขาตองนี่ถูกปิ๊ษของผีเล้ามูลเมือง เมื่องัวเขาตองต๋าย เขาก็ปาด จิ๊นไป จิ๊นเขาก็เอาไปกิ๋น หนังพ่องก็เอาไปยำ พ่องก็เอาไปแก๋งใส่บอน พ่องก็เอาไปแป๋งอะหยัง พ่องก็เอาไปแป๋งหนังก๋อง พ่องก็เอาไปจี่เนาะ หนังมันนะ จี่แก้มเหล้า หนังงัวจี่ ปรากฏว่า โห ศรัทธาญาติโยม เหลือก้ากระดูกกับเขามัน พ่องก็ขอเขามัน เอาไปแป๋งตูดขายจิ๊น ตูดขายจิ๊นนี่ญาติโยม อย่างตี้อาตมาว่าไปนะ เปิ้นตัดป๋ายเหลี่ยมมันออกเหีย แล้วก็แป๋งมอกเป๋นฮูเจ้าว่อนี่ เวลาเป่า ตูด แต่ส่วนมากเปิ้นจะใจ๊เขาควาย เขางัวนี่เปิ้นบ่ค่อยใจ๊กั๋น เพราะเขางัวมันบ่ยาว เขาควายมันยาว ส่วนมากเขาจะเอาเขาควายนะแป๋งตูดเนาะ เวลาเขาขายจิ๊นขายหยัง ตึงเป่าตูด ตูด ตูด เอ๊ะ บ่าเดี่ยวบ่มีแล้วนะ บรรยากาศอย่างอี้นะ เออ ขายจิ๊นขายหยังบ่กำตูด บ่เป่าตูดแล้วหรอ แต่มีตี้ฮิมบ้านอาตมาหั้นนะ ลุงสาย ถ้าตางบ้านเวียงก็จะฮู้จักกั๋นในนามของลุงสายฝิ่น ลุงสายฝิ่น ลุงสายฝิ่นนี่บ่ใจ๊เขาควาย แต่ใจ๊ใบป๊าว เอาใบป๊าวมาถัก ถัก ถักเหมือนกับเขาควาย แล้วเอาเป่า ลุงสายนี่บ่ได้เอาเขาควายอย่างเปิ้นเอาแป๋งตูดนะ เอาใบป๊าว เอาใบป๊าวมาถัก ถัก ถัก มาสาน สาน สานกั๋น เปิ้นสานอย่างใดหื้อมันเหมือนเขาควายเปี๊ยะอะนะ เออ เวลาเป่า ตูลูตูด ตูลูตูด เออ เสียงม่วนนะ ของลุงสายนะ มีละ ต๋ายไปเมินละ ลุงสาย ตังนี่เขาฮ้องว่าลุงสายฝิ่น ลุงสายฝิ่นนะ ทีนี้ก็ปรากฏว่า เจ้ากำพร้าก็เก็บกระดูกไป เก็บกระดูกเอาไปไว้ ทีนี้เปิ้นถามกำของเจ้างัวเขาตองเป๋นกำหยัง เป๋นพระอินทร์แต๊ๆ เถิงต้องไปเกิดเป๋นงัว ก็เพราะว่าได้ตบหน้าแม่ตั๋วเก่า เพราะว่าแม่บ่หื้อไปก๊าไปขาย ก็เลยตบตี๋แม่ ตบหน้าแม่ แล้วก็หนีไป ผลสุดท้ายเปิ้นจับได้ว่า เฮือบ่ยอมเคลื่อน เขาก็เลยจกไม้สั้นไม้ยาว ก็ได้แก่เจ้ามิตรวินทุกะ เขาก็เลยเอาเจ้ามิตรวินทุกะขว้างลงในน้ำ ต๋ายไปก็ไปตกมนรก เป๋นหลายจาติ แล้วไปเกิดเป๋นสัตว์เดรัจฉาน เกิดไปเป๋นคนหูหนวกต๋าบอด แขนกุดขาด้วน ไปแหมหลายจาติ จ๋นต้องมาเป๋น เกิดมาเป๋นคนตุ๊กข์คนยาก เผื่อฮู้คิงก็ โอ้ จาตินี้ขอทำบุญ เมื่อทำบุญก็ปิ๊กไปเป๋นพระอินทร์ จากไปเป๋นพระอินทร์ด้วยเศษกรรมยังเหลือ ก็มาเกิดเป๋นงัวเขาตอง แล้วถูกผีเล้ามูลเมืองเยียะหื้อ วันนั้นอาตมาได้เล่ามาเถิงตี้นี่นะ ต่อไปนี้อาตมาภาพก็จะมาเล่าต่อแล้วเน่อ สำหรับธรรมโกณะโลหะ กำพร้างัวเขาตอง ผูกตี้เจ็ด เรื่องราวจะเป๋นจาใดนั้น ขอศรัทธาญาติโยมได้ตั้งจิตตั้งใจ๋ฟังลำดับต่อไป ขอเชิญอาจารย์สมชาย อาจารย์พิมพันธ์ แย้มเอี่ยม ศูนย์พัฒนาสมรรถภาพคนตาบอด เป๋นครูฝึกสอนไม้เท้า สำหรับนักเรียนผู้พิการทางสายตา ขอเรียนเชิญอาจารย์สมชาย อาจารย์พิมพันธ์ จุดเทียนส่องธรรม เจริญพร เอาละ เมื่อป้อครูสมชาย แม่ครูพิมพันธ์ เปิ้นได้จิเตียนส่องธรรมแล้ว อาตมาภาพก็จะได้เตสน์ธรรมแล้วเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะ โว ฟังลา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋ใฝ่จมบาน จุ่งหื้อตานข้าวน้ำ วัตถุพร่ำปัจจัย ศีลดวงใส ห้าแปดหมั่นกดแขวดรักษา ภาวนาตุ๊กค่ำเจ๊า หวังแต่เล่านิพพาน จุ่งปากั๋นฟังตี้เอาเป๋นตี้สอนใจ๋ อย่าจุ่งฟังไปแต่เก๊า ตราบต่อเต้าสุดป๋าย เฮาจักบรรยายหื้อหลายแหล่ จึงบ่เว้นแว่บทใดแลนา บัดนี้หมายมีมูลราชศรัทธาเจ้าภาพก๋านเตสน์ก๋านธรรมในกาละค่ำคืนนี้ ก็หากได้หมายมีเจ้าภาพจุผู้จุคน ต๋ามดังอาตมาภาพได้ลำดับลำดาตั้งแต่ต๋อนตะกี้แล้ว ก็เปื้อพร้อมไปโดยลูกเต้าเหล่าหลาน ก็ได้ปากั๋นสรงโขงขวายตกแต่งพร้อมนำมายังจตุปัจจัยไตยธรรมมวลฝูงนี้ เปื้อจักมาปู๋จาพระสัทธรรมเตสนา นิมนต์อาตมาภาพมาเป๋นองค์เตสน์เตสนาธรรม เปื้อจักมาอุทิศนาบุญส่วนกุศลมวลฝูงนี้ไปหาปิตามารดาและป้อแม่เฒ่าแก่สัมพันธวงศา ญาติกาญาติมิตรปี้น้องเปื้อนป้องสหายจุผู้จุคน ขอผะระนาบุญส่วนกุศลนะ มวลฝูงนี้จงไปหาไปหอบอุ้มตุ้มป๋า หื้อเขาตังหลายได้ฮับของกิ๋นของตานนะ ได้กิ๋นได้บริโภคแล้วก็ขอเอาต๋นเอาตั๋ว เอาตั๋ว ขึ้นสู่สวงสวรรค์จั๊นฟ้า บุญสมปานแก่กล้า ได้เถิงอมตะมหาเนรปานแด่เต๊อะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ได้เตสน์ ได้ใส่ระบำทำนองไปเป๋นตี้เรียบร้อย ต่อไปนี้ก็จะมาเล่าต่อละเน่อ ส่วนว่าเจ้าพญาป่าปังคราช หรือว่าพระเจ้ากาสี เมื่องัวเขาตองต๋ายไปแล้ว ก็มีจิตใจ๋ตี้ว่าจะดูต้างข้ามน้องมัน จะข้ามหื้อเถิงตี้สุด จะเอาจ๋นว่ามันบ่ได้งอกได้เงย จะเอาจ๋นบ่ได้ผุดได้เกิด จะย่ำเข้าดินเข้าหญ้า ผ่อละศรัทธาญาติโยม อย่างว่าเยียะอย่างอั้นล้ำเหลือ เป๋นเจ้าพญาแต๊ๆ อย่าว่าข้ามเปิ้นอย่างใด ศรัทธาญาติโยมว่า ในครั้งนั้นเป๋นฤดูฝน เป๋นฤดูฝน เจ้าพญาป่าปังคราชเนี่ย ก็กึ๊ดว่า จะใจ๊เจ้ากำพร้า จะใจ๊เจ้ากำพร้ากุมารเนี่ย หื้อมันไปเผี้ยวไฮ่ เปื้อว่าจะปลูกข้าวไฮ่ ศรัทธาญาติโยม จะหื้อมันไปปลูกข้าวไฮ่ โดยจะหื้อมันไปเผี้ยวดอยสามม่อน เปื้อจะเอาแป๋งไฮ่ข้าว เฮาตึงจะเขมันจ๋นได้อะ จะเขมันบ่หื้อได้งอกได้เงย ดู เอ้ย อย่างเยียะอย่างอั้นล้ำเหลือ ก็เลยใจ๊เสนาอามาตย์ไปฮ้องเจ้ากุมารมา เสนาอามาตย์ก็ไปฮ้องเจ้ากุมารมา ศรัทธาญาติโยม เมื่อเจ้ากุมารเข้าเฝ้า พระเจ้าป่าปังคราชก็บอกว่า ไอ้ละอ่อนถ้อย บ่าเดี่ยวเนี่ยฝนจะตกแล้ว กูจะปลูกข้าวไฮ่ มึงจงไปเผี้ยวไฮ่สามม่อนดอย หื้อแล้วผักข้าวตอนเน่อ ถ้าป๊นผักข้าวตอน มึงบ่แล้ว มึงต๋าย กูจะฟันคอมึง โอ้ ศรัทธาญาติโยม น่าเอ็นดูเจ้ากำพร้ากุมารเนาะ ถูกค่ำถูกงำแต๊ ไปเผี้ยวเลย ดอยสามม่อน หื้อแล้วภายในผักข้าวตอน บ่แล้วระวังหื้อดีวะ แล้วก็เอามุยขี้ข้าง ศรัทธาญาติโยม เอามุยขี้ข้างหื้อเจ้ากำพร้าไป บอกว่าเอามุยเนี่ยไปฟันต้นไม้ต้นตอก ไปฟันหื้อได้ เผี้ยวมาฟันไม้ฟันตอก ต้นไม้ ต้นสีเหล้าเก้ากำ ฟันหื้อได้ แล้วเอามุยขี้ข้างว่า ศรัทธาญาติโยม ศรัทธาญาติโยมว่ามันจะได้ก่อ คนเฮานี่เปิ้นว่าสมัยก่อนเปิ้นฮ้องว่าจาใด เปิ้นฮ้องว่าเจ้ามีอำนาจ เปิ้นบอกว่าระบอบเนี้ยเป๋นระบอบสมบูรณาญาสิทธิราชย์ ภายหลังมาเนี่ยเปิ้นก็เลยยุบ เพราะว่าระบอบนี้มันโหดเกินไป ระบอบนี้มันโหดเกินไป ก็เลยเป๋น มาตั้งเป๋นระบอบประชาธิปไตยเนาะ ระบอบสมบูรณาญาสิทธิราชย์นี่มันโหดล้ำไป ใจ๊เปิ้นก็ใจ๊แต๊ใจ๊ว่าเนี่ย เจ้ากำพร้าก็ไป ศรัทธาญาติโยม เมื่อเจ้ากำพร้าไปหันเข้าใส่ โอ้ ต้นไม้สีเหล้าเก้ากำ เป๋นป่าลุกอุกหนา จะเยียะอย่างใดนี้ เฮาจะไปฟันไปเผี้ยวอย่างใด หนามกาหยังกา โอ้ จะเยียะอย่างใดเนี่ย เจ้าพญาก็อย่ามาค่ำแต๊ค่ำว่า คนในโลกนี้ ใผจะมีกำเต้าเฮา มันเป๋นกำอะหยังเป๋นล้ำเป๋นเหลือ เจ้าพญาเถิงได้ค่ำเฮาค่ำแต๊ค่ำว่า กำใบ้ กำบอด กำบ่สวะ กำบ่วาง กำบ่ป่อย กำเกินล้ำไป เมื่อเจ้ากำพร้ากุมาร ก็เอามุยไปฟันต้นไม้ ศรัทธาญาติโยม มันบ่ใจ้มุยเหล็ก มันเป๋นมุยขี้ข้าง ฟันบัก มุยหักไปเหีย ศรัทธาญาติโยมเหย มุยหัก เจ้ากุมารก็เอามุยหักไปเหียแล้ว เยียะใดจะเอาอะหยังมาเผี้ยวนี่ เอ้ย บ่มีอะหยังมาเผี้ยวแล้วจะเยียะอย่างใด จ๊าก็บ่ได้ เจ้าพญาจะเอาหัวต๋าย เยียะอย่างใดนี้ กำข้ากำใบ้ กำบอด กำบ่ป่อย กำบ่สวะ กำบ่วาง อี้ล้ำเหลือ ยกมือไหว้ตังบน ยกมือไหว้เตวบุตรเตวดา สุนันตุ ภนโต เตวสังฆาโย ฟังล่า ฟังลาเตวดาเหย อันฮักษาบนแหล่งล่า ฮักษาฟากฟ้าหนอไปบน พระอินทร์ต๋นวิเศษ ขอจงมาผ่อข้าผู้คนตุ๊กข์คนยาก ผู้ตี้มีกรรมมีเวร มีเวรมีกรรม มีกรรมมีเวรนี่กำเต๊อะ เปิ้นใจ๊เปิ้นข้ามหัว ใผตี้ไหนในโลกนี้จะมีกรรมอย่างข้าผู้นี้ จื้อว่าเจ้ากำพร้างัวตองเนี่ย มันเป๋นกรรมอะหยังไปล้ำไปเหลือ พญาอินทร์พญาพรหมเหย มาส่องฮู้เล็งหันข้าพ่องเต๊อะ ข้ามีกรรมแต๊ กรรมว่าอี้ล้ำเหลือ จ้วยข้าพ่องเต๊อะวะ ด้วยแฮงอธิษฐานของเจ้ากุมาร ปรากฏว่าหินปันธุกำพลศิลาอาสน์ อันเป๋นตี้นั่งของพญาอินทร์ ซึ่งปกตินั้น แต้นนั่งก็คือหินปันธุกำพลศิลาอาสน์ของพญาอินทร์เนี่ย ปกติจะนุ่มอ่อนสุขุมาล นุ่มอ่อนเหมือนสำลี บ่าเดี่ยวนี้ ปรากฏว่าหินปันธุกำพลเนี่ยแข็งกระด้าง ฮ้อนก้นหยกหยก พระอินทร์นั่งบ่ได้ เอา พระอินทร์ก็ว่า เอ๊ะ บ่าเดี่ยวนี้ ใผตี้มีบุญนักเหลือเฮา จะมาลู่ตี้น้องเฮา กาว่าเกิดเหตุก๋ารณ์อะหยังหา บ่าเดี่ยวนี้ ตี้น้องเฮาเนี่ย หินปันธุกัมพล ศิลาอาสน์ เป๋นแต้นน้องเฮาเนี่ย วันนี้นั่งตึงบ่ได้ ฮ้อนๆ แข็งๆ มันเป๋นอะหยัง ใผจะมาลองดี กาว่าใผจะมาลู่หยังกับเฮา ก็เลยส่องไปส่องมา ก็ส่องไปตางเมืองคน ส่องมาตางชมพูทวีปนี่นะ ส่องมาตางเมืองคน ก็ไปหันใส่เจ้ากำพร้ากุมาร นั่งไห้สะอึกสะอื้น พญาอินทร์ฮู้แล้ว โอ้ น้องเฮามีตุ๊กข์แล้วนี่ เพราะว่าต๋อนนี้เปิ้นไปเกิดเป๋นพระอินทร์แล้วลอ ไปหันใส่เจ้ากำพร้าก็ โอ้ น้องเฮามีความตุ๊กข์ เจ้าพญาเอาแล้ว น้องเฮาโดนเจ้าพญาข้ามแล้ว ข้ามแต๊ข้ามว่าเอาแล้ว มีเหตุอะหยังจ๊า เฮาควรไปถามกำลอ พญาอินทร์เมื่อฮู้อย่างอั้นก็เหาะลงมา แล้วปลอมเป๋นพรานป่า เตียวมาหา แล้วก็ว่า ไอ้น้อย ไอ้น้อยไห้อะหยังกา ไอ้น้อยลุกตี้ไหนมานี่ เยียะหยังมานั่งไห้ก๋างป่าง่าไม้ เจ้ากำพร้าก็เลยถามว่า ตอบว่า โอ้ อี่ลุงเหย ในโลกนี้ใผจะตุ๊กข์เต้าข้า ตุ๊กข์เจ้าพญาข้าม ข้าข้ามแต๊ข้ามว่า บ่าเดี่ยวเนี่ย ลุงข้ามอะหยัง บอกคือลุงลอ ก็เจ้าพญาใจ๊หื้อข้ามาเผี้ยว เผี้ยวเปิ้นจะเอาแป๋งไห้ข้าวสามม่อนดอยหื้อแล้วในผ่าข้าวตอน แล้วก็เอามุยขี้ข้างอย่ามาหื้อข้า ข้าเอามุยไปฟันไม้กำเดียวก็หักละ บ่าเดี่ยวนี้ข้าบ่มีอะหยังจะมาเผี้ยวแล้ว อี่ลุงเหย ข้าตุ๊กอกตุ๊กใจ๋อย่างใด จะหนีก็หนีบ่ได้ เพราะว่ากรรมแต่ไท้สร้างมา ถ้าหนีเจ้าพญาก็จะเอาต๋ายอย่างใดอะอี้ ลุงปอจะมีวิธีพ่องก่อหา เออ เดี๋ยวเน่อ ลุงก็ปอจะมีวิธีเฮ้ย พญาอินทร์ว่านะ พญาอินทร์ก็เสกมนต์เพี้ยง ปรากฏว่าต้นไม้ต้นตอกสามม่อนดอย หมดลึง พระอินทร์เผี้ยวหื้อหมด กวาดหื้อเรียบร้อย ศรัทธาญาติโยม เนี่ย คนดีผีก็คุ้ม คนโบราณเปิ้นว่าคนดีผีคุ้ม เสร็จเรียบร้อยก็ พระอินทร์ก็บอกว่า เออ เอาละเน่อ ลุงเผี้ยวหื้อไอ้หล้าละ ไอ้หล้าบ่ต้องไห้เน่อ ลุงไปละ ว่าแล้วก็เหาะขึ้นไป โห เป๋นว่าพระอินทร์จ้วยข้า สาธุ พระอินทร์จ้วยข้าแล้ว นี่เนาะ เจ้ากำพร้าก็ปิ๊กไป ไปทูลหื้อพระเจ้ากาสีทรงทราบ ว่าบ่าเดี่ยวเนี่ย ข้าพระองค์ได้เผี้ยวไห้หมดแล้ว แตนตี้ว่าพระเจ้ากาสีจะยินดี กลับว่า เออ ไอ้ละอ่อนถ้อย มึงนี่มันวอกนะ อ้าว เป๋นละอ่อนยังหัดวอก คนตังหลายจะมาเผี้ยวดอยสามม่อนในผ่าข้าวตอนเดียวมันเป๋นไปบ่ได้ ดอยตึงสามม่อนกว้างสุดเจ้นหูเจ้นต๋า มึงอย่ามาวอกอย่างอี้ เสนาอามาตย์เอามันมัดติดหางจ๊าง แล้วก็ปา หื้อมันไป หื้อมันกับ หื้อมันปาสูไปผ่อ เอามันมัดติดหางจ๊าง แล้วสูขี่จ๊าง เอามันลากติดหางจ๊างไป ถ้าว่ามัน ตี้หั้นน่ะ มันเผี้ยวบ่ได้แต๊ ฟันคอเข้า จะไปเอามันมา ว่า ศรัทธาญาติโยม พระเจ้าป่าปังคราช เปิงเปิ้นว่าพระเจ้าป่าปังคราช ป่าปังแปลว่าบาป พระเจ้าบาปหนา ไอ้เจ้าพญาบาปหนา เนาะ จื้อมันนะ เจ้าพญาบาปหนา บาปแต๊บาปว่า ก็มันบ่ออกอากาศในห้อยว่าเน็ตๆ หมอ ศรัทธาญาติโยม นี่มาออกอากาศปะใด ว่าตวยก็โขดตวย เหื่อตี๋นเหื่อมือออกปะโตปะเสี้ยงโขดล้ำไป เขาก็ เอ้ย มัดเจ้ากุมารติดหางจ๊าง ศรัทธาญาติโยม คนถูกมัดติดหางจ๊าง เมื่อจ๊างไปแล้วมันจะมีอาก๋านอย่างใด มีอะ หน้าสุกหน้าส้วม ปะตกปะเสี้ยง จ๊างลากจ๊างหยังไป ไปตุ๊บไปต๋ามต้นไม้ตอไม้ มีอะ น้ำเป๋นตี้จู๋ตี้เอา เมื่อเขาไปหันก็ โอ้ ดอยหมดสอยหมดตึงสามม่อนดอย เขาก็เอาเจ้ากุมารมัดติดหางจ๊าง ปิ๊กไปปิ๊กมา ศรัทธาญาติโยม มันจะจุจะจ๋ำมอกใด เขาก็มาทูลว่า จริงพระเจ้าข้า เจ้าพญากาสีก็สั่งหื้อคนตังหลายเอาข้าวมาปั้นนึ่ง เอาข้าวมาปั้นเต้าบ่าจมปูนะ เอาข้าวบ่ามากเต้าหน่วยบ่าจมปู ก็คือข้าวปั้นเต้าหน่วยชมพู่ ศรัทธาญาติโยม เอาหื้อเจ้ากุมารกิ๋น ปอเลี้ยงไส้ ว่า โธ่ ธัมโมสังโฆ อย่าเต๊อะ โอ้ เฮาตึงอยากใค่เล่าสักหน่อยนะ เฮาแหล่งเล่า เฮาก็แหล่งโขด เฮาแหล่งเล่า เฮาก็แหล่งโขด เนาะ แล้วก็ป่อยเจ้ากุมารไป ปรากฏว่าพระเจ้าป่าปังคราชเนี่ย หรือว่าพญาบาปหนาเนี่ย ก็ยังบ่เสี้ยงเตื้อ ป๋องจะฆ่าหน่อพระเจ้า จะต้องหาวิธีตี้จะค่ำมันเถิงตี้สุด เอาจ๋นมันต๋ายว่า เอาจ๋นเถิงมันต๋ายว่า ตึงบ่แล้วใจ๋เตื้อ ปอดีช่วงนั้นเป๋นหน้าฝน ฝนตกทึกๆ ก็เลยบอกว่า เฮาจะเอาไอ้กุมารไอ้ละอ่อนเนี่ย เฮาจะเอามันไปเผาอันนี้ เฮาจะหื้อมันไปเผาไฮ่ หื้อมันไปเผาของฝนตกเนี่ย ถ้ามันเผาบ่ได้ก็จะหื้อเขาฆ่ามันเหีย ผ่อลอ ศรัทธาญาติโยม ฝนตกแล้วเผาก็มันจะไหม้ว่ะ เนาะ มันตึงว่าตวยกระใจ๋ขึ้นตวยนะ ใค่เอามันหมอกมา ออกมาหน้าจอคอมพิวเตอร์นี่เนาะ มานั่งอยู่หน้าจอคอมเนี่ย เขาจะบ่กอกใส่หัวจะว่า บ่ลกปกปัก มาเอาหัวมันโนหยกหยัก หยกหยักสักกำลอ เนาะ ว่าก็โขดนะ แล้วก็ใจ๊เสนาอามาตย์ไปฮ้องเจ้ากุมารมา แล้วก็บอกหื้อเจ้ากุมารว่า มึงไปเผาไฮ่เน่อ มึงเผี้ยวได้แล้วสามม่อนดอย มึงต้องเผาหื้อแล้วในผาข้าวหงาย เผาตึงฝนตกเนี่ย ถ้ามันบ่ไหม้ก็มึงต๋าย หื้อเผาแล้วหื้อผาข้าวหงาย ศรัทธาญาติโยม แล้วก็เอาก้าไฟหื้อเจ้ากุมาร เอาก้าไฟดีก็บ่หื้อ เอาเหล็กไฟคอรอนเนี่ย เอาเหล็กไฟคอคอนเนี่ย สมัยก่อนเหล็กไฟมันจะมีคอลอ คอปัดเนี่ยนะ เอาเหล็กไฟคอคอนขะแลกขะแลก ปอจะล่อนแล่บ่ล่อนแล่ เอาหื้อเจ้ากุมาร เจ้ากุมารก็ไปเถิงก็ โอ้ เจ้าพญาค่ำเฮาอี้ล้ำเหลือ ฝนก็ตก มันจะไหม้ว่านี่ ก็เลยปัดก้าไฟอะ พอปัดก้าไฟก็แส่เดียวอะ ปรากฏว่าคอหล่อนแป๊ก ปัดบ่ได้ละ ฝนก็ตก เจ้ากุมารก็ โอ้ อย่างใด นั่งไห้ ไหว้เตวบุตรเตวดา ใผมาจ้วยข้าพ่องลอ มาจ้วยข้าพ่องลอ ข้ากำใบ้กำบอด เป๋นกรรมเป๋นเวรอะหยังเป๋นล้ำเป๋นเหลือแห ว่า ศรัทธาญาติโยม ก็ปรากฏว่าพญาอินทร์ฮู้ข่าวว่า เจ้าพญาบาปหนาค่ำน้องเฮาแถมแล้ว พญาอินทร์ก็เลยเนรมิตเหาะลงมา มาเผียวก็เสกมนต์เผาขี้โค เผาขี้โคขี้เหยื่อเรียบร้อย ดอยสามม่อน เจ้ากุมารก็ไหว้พระอินทร์ แล้วก็อำลาขึ้นสู่ตี้อยู่ อำลาขึ้นสู่ในเวียง ในวัง แล้วก็ไปทูลเจ้าพญาทรงทราบว่า บ่าเดี่ยวเนี้ยเผาเรียบร้อยแล้ว แตนตี้เจ้าพญาจะยินดีกลับว่าวอก เกิดเป๋นละอ่อนหัดวอก เป๋นคนขี้จุขี้หล่าย ใผตี้ไหนจะมาเผาได้ในบัดเดียวบ่าเดี่ยวนี้ เอาเสนามัดมันติดหางจ๊าง หื้อไปผ่อ ศรัทธาญาติโยม เจ้ากุมารถูกมัดติดหางจ๊างแถมแล้ว ลากไปขลุกตุกตัก หน้าจุหน้าจ๋ำ หน้าสุกหน้าส่วม ศรัทธาญาติโยม เป๋นตี้น่าเอ็นดูเจ้ากุมาร เขาเอามัดติดหางจ๊าง จ๊างลากไป หัวไปตุ๊บพ่อง หน้าไปต๋ำพ่อง หัวจุหัวจ๋ำ ปะโถปะเสี้ยง มาเถิงต๋อนนี้ธรรมมันก็จบ ธรรมผูกตี้เจ็ดมันก็จบซื่อนี่ปอดี ศรัทธาญาติโยม โอ้ ธรรมจบไปเหียแล้ว เป๋นจาใดต่อกั๋นในผูกแปดเน่อ ผูกแปด ผูกแปด ก้อยมาปะกั๋นแถม ผูกนี้มันอวสานตะอี้แล้ว มันจบตะอี้แล้วฮะ มันมีแล้วฮะ ขออนุโมทนากับศรัทธาญาติโยมสาธุชนทุกท่าน ตี้ได้ฟังธรรมด้วยดีเสมอมา กำอันใดตี้อาตมาว่าไปมันอาจจะแฮงไปพ่อง สุมาอภัยเน่อ กำอันใดตี้มันว่ามันบ่ตัดบ่แม่นก็ขอสุมาอภัยกับศรัทธาญาติโยมตวยเน่อ อนุโมทนาเจ้าภาพทุกท่าน ขอหื้อบุญกุศลนี้หื้อเจ้าภาพทุกท่าน มีความสุขความเจริญ เจ้าภาพจงเจริญ เจ้าภาพจงเจริญเน่อ นิทธิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสน์เตสนาเรื่องโกณโลหะ ก๋ำพร้างัวเขาตองผูกตี้เจ็ด ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ศรัทธาญาติโยม ธรรมผูกตี้เจ็ดจบไปแล้ว ต่อไปเป๋นก๋านประเคน แม่บุญ แม่บางปัญโญนันท์มาก่อน เอาโยมแม่อาตมาเกณฑ์ก่อน แม่บุญปัน อูบคำ แม่คำ อูบคำ ป้อเมืองแก้ว แม่มาลี นางสาวสายฝน แล้วก็เจ้าภาพตี้อาตมาอ่านไปตะกี้ เจ้าภาพตี้อาตมาว่าไปตะกี้มาเลย มา มา เจ้าภาพตังหลาย แม่วรรณา อุทัย แม่เจ๊พิทยา ร้านพิทยาเฟอร์นิเจอร์ บ้านโฮ่งละปูน มา เจ๊ใหญ่ ป้อครูโสภณ แม่ครูสายทอง มาระแซม ปี้สาวกระดังงา ปี้บัวรอง ยะสินธุ ป้อลุงสะอิ่ง มา ป้อหลวงประดิษฐ์ แม่หลวงกัณหา รัตนพรหม ป้อหลวงประดิษฐ์ แม่หลวงกัณหา รัตนพรหม แล้วก็ป้อหลวงประพันธ์ แม่หลวงอำพร มา อันนี้บ้านยางส้มเน่อ สันเจดีย์ยางส้ม แม่เอื้องไพร ชัยยอง ดงฤๅษี มา แม่เอื้องไพร ชัยยอง มา แม่บุญทวี ตะออด ป้อหนานไว แม่สุมาลี กัลยา ป้อจ๋ารย์หนานไพ ป้อจ๋ารย์หนานไพ มา ศรัทธาญาติโยม ตางบ้านโฮ่งเฮามา แม่แก้ว ยะวา แม่แก้วใค่เก แม่บ่ได้เก มาเกเลย แม่แก้วมาเก แม่แก้ว ยะวา แล้วก็ มากั๋นเลย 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 มากั๋น มา ปี้จันทร ปามี บลม. บ้านเหล่าเมียว ปี้จันทร ปามี ป้อสมศักดิ์ แม่ศรีเพญ อันนี้เปิ้นมาเกณฑ์แล้ว แม่น้อม ต้าจ๊าง แม่บัวคำ แม่บัวคำ จีนา มา มา ศรัทธาญาติโยมตางเวียงหนองล่องเฮา แม่จันนวล ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ มาเลย มาเกณฑ์กั๋นหมดเลย มาเลย มาเลย พวกนี้บ่ได้เกณฑ์เตื้อมา แม่เล็ก ชัยปราการ แม่เหย แม่เหย แม่เหยมาเน่อ แม่เหย หา แม่เหยกับแม่หาฮ้องกั๋นน่ะ เฮย หา เฮย หา เฮย ฟังมาใผฮ้องใผก็บ่ฮู้อะ คนใดก็ว่าคนนั้นฮ้องกั๋นน่ะ หา เฮย เฮ้ย หา แม่หากับแม่เหยเนาะ มาเลยเน่อ แม่ปราณี มม. แม่สวรักษ์ แม่ศรีทร โอ้ย หาน้อย สูมาเต๊อะ ขนมา ขนมา จะไปเยียะนะ เมื่อค่ำเมื่อคืนนะ เจ๊ๆ มากั๋นเลย มา แม่ปราณี มา แม่ปราณี ต้าตุ้ม แม่ปราณี มม. แม่จันหอม ตางป่าซางนี่ แม่อะหยังก่อเนี่ย แม่ศรีทร ปุ้นเน่อ แม่ศรีทร ป่าซางแหมเน่อ แม่ศรีทร ป่าซางก็เมินแล้วนะ เปิ้นบ่โทรมานะ อ้าว มา แม่จันเรือนใส อ๋อ อันนี้แม่เลี้ยงใหญ่เหรอเนาะ เปื้อเปิ้นจะเอ็นดู เออ เอ็นดูลูกเณรเนี่ย ซื้อรถน้อยหื้อลูกเณรสักคันละอีก เออ ว่ากั๋นเอาม่วนบ่ได้เน่อแม่จัน เฮาต้องเอาจื้อแม่จัน แม่จันเรือนใส แม่เดือนเพ็ญ ทิมวาง แม่เลี้ยงใจ๋บุญของเฮา แม่น้อยเกี้ยวซาว มา ป้อจ๋ารย์หนานทรง มา มากั๋นหมด แล้วก็ทีมงานธรรมะคลายเครียดทุกท่าน ทีมงานธรรมะคลายเครียดทุกท่าน มาเลย อ้าว แม่บัวผัดกุลัน มาหรือเปล่า แม่บัวผัดกุลัน มาเลย ตังแม่ศูนย์ มา แม่สมผัด แม่บัวผัด ก็ได้ว่าบ่เอ่ยจื้ออี่แม่เหมาะ แม่ฉลาดแจ้ซ้อน แม่เฉลียวเมืองปาน โด ลำปาง แม่ศรีกุล มา มา มากู้คนเน่อ มาเลย ประเคน ประเคนกั๋นหมดเลย บ่เว้นบ่ไว้ใผอะนะ แม่สายพิณ ต้งซ่านมีไหน นักซัก นักข่าว นักข่าว นักซอประจ๋ำเฮา มา แม่ฟองละออ แม่ก๋องแลงเกิดเมื่อค่ำ มาเลย โอ้ ศรัทธาญาติโยม วันนี้ เอ้า ไหนๆ ก็ไหนแล้ว เอ้า มากั๋นกู้คนเน่อ บ่ว่าป้อ บ่ว่าแม่ ต้านไหนตี้วันนี้นี้ มาประเคนกั๋นกู้กู้กู้คนเน่อ เอาฮับ ก่อนตี้จะฮับปอนนั้น อาตมาขอศรัทธาญาติโยมได้สงบใจ๋สัก 1 นาที จ๊างพับหู งูแลบลิ้น จ๊างพับหู งูแลบลิ้น สักประมาณ 1 นาที ศรัทธาญาติโยม เปื้อแล้วก็แผ่บุญหื้อกับญาติโยมตังหลายในช่วงเดือน 12 ขอญาติโยมปฏิบัติกำเดียวเนาะ อาตมาขอเวลากำเดียวเน่อ วิทยุอาจจะเงียบไปกำนึ่ง เอาละ ขอบคุณศรัทธาญาติโยมเน่อ ขอบุญนี้ไปรอดไปเถิงต๋ามตี้ต้านได้ร่ำเปิงมากู้กู้กู้คนเน่อ เอาละ ใผตี้มีน้ำหยาดก็หยาดน้ำ หรือว่าจะหยาดน้ำใจ๋ก็ได้เน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จายะสิทธิ ธานัง ลาภัง โสตถี ภะกะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสิทธิ ภะวันตุ โว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาละ ศรัทธาญาติโยมก็จบไปแถมขั้นต๋อนนึ่ง ต่อไป วันตาหลวง อันนี้ฉบับเจียงใหม่เนาะ ฉบับเจียงใหม่กั๋นเนาะ วันตามิ พุทธัง สัพพัง เม โตสัง ขะมาทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ คุรูปัชฌายาจาริเย สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ อาราเม ภัททะสีมายัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักการัง สัตถา นาคะโลเก เตวะโลเก พรหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อรหันตาธาตุโย เจติยัง กันทะกูติง จตุรสีติสหัสเส ธัมมะกันเต สะเป สัมปันทะ เจติยัง อะหัง วันตามิ สัพพะโส หันหน้ามาตางครูบาอาจ๋ารย์ หันหน้าตางหลวงปู่ หลวงปู่ หลวงพ่อปฏิภาณธรรมทินเน่อ หันหน้าตางหลวงปู่เนาะ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย ก็ กิจกรรมก๋านสวดมนต์ กิจกรรมต่างๆ ก็เสร็จละเน่อ เสร็จละ โธ่ ต๋อนนี้ 3 ทุ่ม 31 นาที ศรัทธาญาติโยม อาตมาภาพก็จะเลยเปิดสายอะกะ ก่อนตี้จะเปิดสายนั้น อาตมาภาพก็จะขอประชาสัมพันธ์ งานตี้ใก้จะมาเถิงตี้นี้ หื้อกับศรัทธาญาติโยม ต๋ำบลดอยหล่อของเฮาเนาะ เป๋นงานของต๋ำบลดอยหล่อของเฮา ขอเจิญจวนคณะศรัทธาญาติโยม ศรัทธาสาธุชนตังหลาย ฮ่วมงานถวายตานเสนาสนะ ถวายตานกุฏิสงฆ์ แล้วถวายตานวัจจกุฏิ ก็คือห้องน้ำ ห้องสุขา ณ ตี้อารามใหม่เหล่ามณฑา หรือว่าวัดใหม่เหล่ามณฑา วัดใหม่เหล่าเป้า หมู่ 3 ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก๋ำหนดก๋าน วันตี้ 15 กันยายน ตรงกับเดือน 12 เหนือ แฮม 5 ค่ำ ก็จะได้ถวายตานกุฏิสงฆ์ แล้วก็วัจจกุฏิ กำว่าวัจจกุฏิก็คือห้องน้ำ ห้องสุขา เปื้อถวายตานไว้กับวัดใหม่เหล่ามณฑา ตึงกุฏิแล้วก็ห้องน้ำ จะถวายในวันตี้ 15 กันยายน อะหยังก็อันใดเก้าห้อง ห้องน้ำ ห้องสุขานี่มีเก้าห้องตวยกั๋น เปิ้นจะถวายตาน นั่นในวันตี้ 15 กันยายน ก็เจิญจวนคณะศรัทธาญาติโยมเน่อไปฮ่วมกั๋น ตานกุฏิสงฆ์ ถวายตานกุฏิสงฆ์ แล้วก็ถวายตานวัจจกุฏิ คือห้องน้ำ ห้องสุขา ในวันตี้ 15 กันยายนนี้ ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋น จากนั้นวันตี้ 12 ตุลาคม เนี่ย จากนั้นไปแหมเดือนนึ่ง วันตี้ 12 ตุลาคม 2565 เวลาบ่ายโมงเกิ่ง เปิ้นก็จะมีก๋านวางศิลาฤกษ์ วางศิลาฤกษ์ เปื้อว่าเปิ้นจะสร้างศาลาก๋านประเรียน แล้วก็จะมีก๋านทอดกฐินสามัคคี วันตี้ 12 ตุลาคม ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตาน ตี้วัดใหม่เหล่ามณฑาเนี่ยเนาะ ถ้าว่าเจเจบอกว่าถ้าวันตี้ 12 ใผบ่ได้มา ก็ฟังก๋านถ่ายทอด ถ่ายทอดก็คงจะเป๋นก๋องคาราวานวัดฝายหินนั่นเนาะ ก็จะมีก๋านถ่ายทอด มาถ่ายทอดตี้วัดเหล่ามณฑาเนี่ย ตุ๊ปี้หนุ่ม สามเณรตะวัน นี่นะ เปิ้นจะมาถ่ายทอด หื้อศรัทธาญาติโยมได้ฟังกั๋นในวันตี้ 12 ตุลาคม อันนี้เปิ้นจะวางศิลาฤกษ์ แล้วก็เปิ้นจะทอดกฐินสามัคคีในวันตี้ 12 ตุลาคม วันตี้ 15 นี่เปิ้นจะถวายตานกุฏิสงฆ์ แล้วก็ถวายตานห้องน้ำ ห้องสุขา เจิญจวนคณะศรัทธาฮ่วมกั๋น มาฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ เปิ้นจะถวายตานกุฏิอยู่สองหลัง วัจจกุฏิเก้าห้องนะ วัจจกุฏิก็คือห้องน้ำเก้าห้อง เปิ้นจะถวายตาน 15 กันยาเน่อ 15 กันยา แล้วก็ 12 ตุลา สองงานนี้เน่อ ตี้วัดของ วัดละใหม่เหล่ามณฑา อ้าว นี่ก็ป้อจ๋ารย์หนานทรง หรือว่าป้อหลวงทรงปินตาเปี้ยเนาะ เปิ้นเป๋นเก๊าเป๋นกานอยู่ แล้วเปิ้นก็จะมา วันนั้นก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ 11 ก็ตักบาตรเทโวตี้ลุ่มวัดพระธาตุดอยน้อยเนาะ อันนี้ก็วันตี้ 11 ตุลาคม ออกพรรษาแล้ววันนึ่ง เป๋นวันอังคาร ตรงกับวันอังคาร เริ่มตั้งแต่ 6 โมงเจ๊าเป๋นต้นไปเนาะ 6 โมงเจ๊าเป๋นต้นไป เจิญจวนคณะศรัทธาญาติโยมฮ่วมกิ๋นฮ่วมตานกั๋น 11 ไปดอยน้อย 12 ไปวัดเหล่ามณฑา เออ 13 ไปปุ้นทุ่งเศรษฐีสันต๋อ เวียงป่าเป้าปุ้นนะ โด ศรัทธาญาติโยมว่า โอ้ อันนี้ก็แต่ละงานแต่ละงานเนาะ อันนี้เอาตี้ใก้ๆ มือก่อน ตี้ใก้ๆ นี่ก่อน เอาละศรัทธาญาติโยม วันนี้อาตมาจะเปิดสายแล้วเน่อ 9 โมง 35 นาทีละ อาตมาจะเปิดสายละ โด 36 ละแหะ อาตมาจะวางสายละเน่อ 089 214 0135 089 214 0135 เอ๊ะ ใผจะเป๋นสายแรกฮะ ลำปางกาว่าเจียงฮาย เจริญปอน ครับ กราบนมัสการครับ อ้าว ปี้อ้าย ครับ วันตี้ 6 เนี่ยมางานแล้วครับ โอ้ วันตี้ 6 นี่ขอเจิญมาเช็ดชะตาวัดประจันทร์นะครับ อ้าว ปี้อ้ายว่าไปเลย อ้าว ขอเจิญแม่เพชรครับ เนี่ยนะครับ ตี้มา ตี้เปิ้นบ่สบายนี่คือมาสืบชะตาโดยครับผม ครับ อ้าว ขอบคุณ ขอบคุณปี้อ้ายเน่อ ครับ กราบนมัสการครับ เออ แต่กับปี้อ้าย โอ้ อาตมาภาพก็เกียมไว้จะดีแหละตะกี้นะ แต่อาตมาเอาไปลืมได้อย่างใดเนี่ย งานของท่านพระครูนัทเนี่ย เออ ต๋ายแล้ว พระครูนัทจะด่าเฮาแล้วเนี่ย เจริญปอน ครับ หาแม่เพน อ้าว สืบจะต๋าหื้อเรียบร้อยแล้วเน่อ เจ้า เออ เพนก็เอาบุญตี้เณรเนาะ ครับ สาธุ แล้วก็มากั๋นมาโดน แล้วก็ตี้ว่ารถเปิ้นพุ่งออกซอยเนาะ อ้าว เม็ดเดียวบ่ได้เด้อ เออ ป๊นเคราะห์หายนามละเนาะ เออ เออ แม่นนะ เอา เอาบุญ เอาก็ได้บุญนะ นะ เออ เนาะ ว่าข้านี่ก็ตึงต๋ายแล้ว น่ากะ เห็นเด้อ ครับ เจ้า เอา หื้อกำลังใจ๋เจ๊ๆ ไปเด้อ ครับ ไอ้นั้น เน้นโดยเดินทางปลอดภัยได้เน้นเด้อ สาธุ เด้อ ครับ อ้าว ฟังธรรมก็ม่วนเด้อ เออ เป๋นอย่างนี้ดีผลเด้อ น่ากะ ตัดอกเด้อกะ จ้า จ้า เอาไว้จ้า เจ้า ครับ แม่เพ็ญ คนสู้ชีวิตมาแล้ว มา มา ศรัทธาญาติโยม 089-214-0135 เจริญปอน เจริญปอน ติดแล้ว ติดแล้ว จากตังใด อู้แหละ อู้แหละ โอ้ เสียดายอะ เสียดายเวลา เออ อู้แหละ อู้แหละโยม ยายพรนี่ อู้แหละ เออ เอา หลุ หลุ หลุหมด หลุหมด ยายพรนี่ หลุหมด มีเหลือ ไปหมด 15 สายไปหมด ก้อยงด มาใหม่ มาใหม่ 089-214-0135 เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ อ้าว แฟนพันธุ์แท้เนาะ ครับ อ้าว โอ้ ม่วนขนาดเลยครับเนาะ เออ ทุกวันอังคารเนาะ ทุกวันอังคาร ครับ โอ้ ม่วนขนาดเลยครับเนาะ อ่ะ ม่วนก็ฟังกั๋นไปติ๊กๆ เน่อ ครับ โทรมากำลังใจ๋นะครับ ขอบคุณ อนุโมทนาบุญ เออ วางหื้อกำเน่อ 089-214-0135 เจริญปอน แม่สีทอน ฟังแต่เจ๊าแล้วเนาะ ตั้งแต่เริ่มแรกแล้วก็อ่านชัดเจนดีนะเจ้า อ๋อ ชัดเจนเนาะ เจ้า ธรรมก็ม่วนขนาดเนาะ น่ากะ ดูจักหมานแต๊ น่ากะ โอ้ย โอ้ย พญาเจ้าเมืองก็ยังมาโหดร้าย แล้วเหลือใจ๋ดำ ใจ๋ดำ น่ะ เออ ก็เต้นน่ะจ้ะ อยู่ตังนอกอย่าเอาไม้ไปบุกหัวเขานะ เนาะ คนฟังก็ใจ๋ขึ้นนะลูกเน้น ก็แน่จ้ะ เอ็นดูเจ้ากุมาร โอ้โห มัดเปิ้นมาติดหางจ๊าง ล้มลุกคลุกคลานนั่นแหละ ไป น่ะ งานไป น่ะ ติ๊กจ้ะ เออ เออ น่ากะ เออ เอ้ย อู้แล้วก็ใจ๋ขึ้น อย่างลูกเน้นว่าก็ใจ๋ขึ้น ลังม่วนจะจบไปเหอะจ้า ครับ เจ้า ไปฟังวันคารหน้าเนาะ ครับ เนาะ ครับ เจ้า ก๋ำลังใจ๋เน่อ วันนี้นะ ขอบคุณแม่สีทอน เจ้า ไหว้สาเจ้า แม่สีทอน เปรมจิต มาแล้ว ชัยปราการ ชัยปราการมาแล้วเน่อ สายนึ่ง ฝางเยี่ยมมาเต๊อะนะ เจียงใหม่มาละ เจริญปอน กราบนมัสการเจ้า จากตังใด โพธารามเจ้า แม่สุเกี้ยว ศรีโพธาราม แม่ได้ฟังน้อยเดียวแต่แม่ลืมไปว่ามีวันอังคาร เออ แม่ไปไหนอ่ะ แม่มาดูโทรทัศน์ แม่ลืมไปอะ เออ บ่เป๋นหยังละแม่เหย ได้ฟังน้อยเดียว ได้ฟังน้อยก็ยังดีเนาะแม่เนาะ เจ้า เออ บ่เป๋นหยัง บ่เป๋นหยังแม่ แม่ฝากตังค์ให้ปีใหม่แล้วนะเจ้า เออ ฝากไปโอนไปแล้วเนาะ เจ้า เปิ้นได้ฮับละ เปิ้นก็ วันนั้นเปิ้นก็ประชาสัมพันธ์ไปเนาะ เจ้า วันนั้นแม่ฟังเทศน์แม่เลยบ่ได้ฟัง เออ อ่ะ เป๋นก๋ำลังใจ๋หื้ออี่แม่เน่อ เจ้า แม่สุเกี้ยว คำอ้วน ศรีโพธาราม สารภี เจ้า ยินดีแม่เน่อ แม่สุเกี้ยว แม่สุเกี้ยว ศิลาพร มีไหน แม่สุเกี้ยว สารภี มาละ เจริญปอน ไหว้สาเจ้า แม่แสงทอง เจ้า ตะกี้ก็ไหว้สาเจ้า สาเจ้า บ่ได้ยินเนาะ บ่ได้ยินเสียงเลยเนาะ อ๋อ ก็นั้นมันมีกระตืด ตืดบ่ได้อะ ตะกี้อะ อ๋อ เอา อู้ไปติ๊กๆ แล้วก็บ่ได้ยิน เอ้ย เออ ไปอี่แม่กะ เจ้า เอา สุมาเน่อ เจ้า บ้านปาง บ้านปาง เสียงชัดเจนดีเจ้า เออ ชัดเจนเนาะ ม่วนเนาะ มันไหนแม่ คืนนี้เนาะ ม่วน อินดูอ้ายน้อยๆ เนาะ น่ากะ เอ้ย โอ้ อินดูแต๊ ทรมานเปิ้นขนาดนักเนาะ น่ากะ เกียมตั๋วห่อขนมแล้วเนาะ อันก็ใส่นี้อย่ามาจ้วยอยู่ก้าบ่ อ๋อ ถ้าฟังไปเนาะ ถ้าฟังไป โอ้ มันฟังกู้อังคารนะเจ้า ครับ ถ้าฟังไปเน่อ อันก๋ำลังใจ๋นะเจ้าเด้อ อ๋อ ยินดีเน่อแม่ เจ้า ไหว้สาเจ้า ยินดีอี่แม่แสงทองเน่อ เกียมตองกล้วยไว้เน่อ ห่อข้าวต้มขนมเน่อแม่เน่อ เจริญปอน เจ้า ไหว้สาเจ้า นี่เมืองแป้เจ้า โอ้ เมืองแป้ แม่ปิดวิทยุก่อน สุมาเต๊อะ แม่ปิดวิทยุแม่ก่อน แม่ลำยอง อินทาวิสัย บ้านหนองเซว อำเภอสอง จังหวัดแป้เจ้า อ๋อ แม่ลำยองนี่เนาะ เจ้า มีไหน ติดยากเนาะ อ๋อ แม่ลำยองนี่ มีไหนวันน่ะ มีไหนวัน มีไหนวันเสลิม แม่มันทั้งคืนเนาะ แม่ก็พยายามโทร แต่บ่ค่อยติดเนาะ แม่สุมาเต๊อะ แม่ปิดวิทยุก่อน ดู เจ้า เออ แม่ลำยองนี่เนาะ ฟังประจ๋ำ เจ้า ฟังประจ๋ำ ยินดีอี่แม่เน่อ เจ้า มีสาระน่าฮู้ โอ้ แม่กึ๊ดว่าก๋ำลังติดเจ้ารอบนี้นะ ก๋ำลังติด ติดแต๊เนาะ เจ้า เออ ได้ฟังก็ดีใจ๋แล้วเนาะ อ้าว ยินดีแม่เน่อ ยินดีเน่อ แม่ลำยอง แม่ลำยอง มีไหนวอนน่ะ เออ วอนมีไหน แม่ลำยอง ไอ้วอนมีไหน เจริญปอน ไหว้สาหนุ่มเน้นเจ้า นี่จากไหน แม่สลาด แม่ซ่อน อำเภอเมืองปาน จังหวัดลำปาง โอ้ เจ้า แม่สลาด แม่ฉลาด โอ้ ว่าทำม่วนดีเนาะ อันนะ เออ ใส่ให้ยาวหน่อยเนาะ เออ มันตึกได้เอี้ย มันจบแล้วนะ มันทำผูกนี้มันบ่ปอยาวแม่ โอ้ ม่วนดีเลยว่ะ ม่วน อู้เต้ยกันเหี่ยไถออกทุกมื้อแหละ อ๋อ เหื่อตี๋น สุมาเต๊อะ เหื่อมือออก ปุ๊ออก ปุ๊ออก มันออกมานอกคอมนี่กำลออี ออกมานอกจอนี่กำลออี เล่นหื้อมัน โคตรล่ำหอ น่าจะนะ หน้ามึนแต่นะ น่าเกลียดแต่คนอย่างมันนี่หายใจ๋ดำหายเนาะ น่ากะ เนี่ยเปิ้นว่าคนโบราณเปิ้นถือว่าเราจะไปฮ้องเจ้ามาเฮือนนี่อะ ยินดีแม่ฉลาดเน่อ เจ้า ยินดีเน่อ กำลังใจ๋ให้แม่เจ้าเน่อ เออ ยินดีเน่อ อ้าว ว่าทำม่วนดี ครับ สาธุ สาธุ หาว่าให้มาช็อกกับเจเจนี่ หาว่านะ เออ มาใหม่ มาใหม่แม่เหย อี่ป้อเหย มาผายหัวเน่อ มาใหม่ มาใหม่ 089 214 0135 เจริญปอน ไหว้สาเจ้าลูกเณร โอ้โห แม่เฮามาละ แม่บุญหลงเฮามาละ แม่เฮามาแล้ว แม่เฮามาแล้ว แม่เฮาบ่หลับเตื้อ บ่หลับเตื้อ ฝนตกก่อแหมแม่ หลับไม่อ่านละก้า ฝนตกก่อแม่ตะกี้ ฮะ ฝน มีฝนมื้อเดียว บ่มี 4-5 วันแล้วบ่มีอะ อั้น ตะกี้นี่ตี้ดอยหล่อนี่มีหน่อยนะ เออ เมื่อค่ำนี่นะ เมื่อสัก 6 โมง แล้วเล็กแล้วเล็กกำเดียว อั้น ฝนตกบ่ เออ มีตังดอยหล่อเพ่ ปากตางเจริญเพ่ตกหน่อย เจ้า เออ อี่แม่ แม่เกียมข้าวหนมแล้วก้า จะไปวัดไปวา เออ เดือนที่ 2 เป๋ง เปิ้นเอาก้าเป๋งจะกิ๋นสลากอะ อ๋อ เปิ้นกิ๋นสลาก เปิ้นกิ๋นสลากเนาะ เจ้า เออ วัดปู๊น วัดจอมสวรรค์ปู๊น บ่ใจ้อันวัดตี้ อันเปิ้นกิ๋นตึงต๋ำบล อ๋อ เปิ้นเอาไปต๋ำบลเนาะ เปิ้นย้ายไปต๋ำบลละ แต่ละปี๋เนาะแม่เนาะ เออ เออ อ้าว ขอบคุณแม่เน่อ เจ้า อายุมั่นยืนยาวเน่อแม่เน่อ อันก๋ำลังใจ๋ลูกเน่อ ครับ ยินดีแม่ เจ้า แม่บุญหลง โอ้ แม่บุญหลงนี่ก็เน็ตนะ 88 89 แล้วนะ โทรศัพท์คนเดียว โด เน็ต แม่เฮานี่ เจริญปอน เจริญปอน จากตางใดแม่ แม่ลำไยบ้านน้ำเปล่าครับ โอ้ ตะกี้แม่ลำยอง บ่าเดี่ยวนี้แม่ลำไย เจ้า หั้น แม่ฟังอยู่ น้ำมนต์ก็ได้แล้ว น้ำมนต์ก็ได้แล้ว เสือจะต๋ายแล้ว ธรรมก็ม่วนดี น่ะ เออ ขอบคุณเน่อแม่เน่อ เจ้า ยินดีอี่แม่ลำไยเน่อ เจ้า เอ๊ะ แม่ลำยองก็มาละ แม่ลำไยก็มาละ แม่ลิ้นจี่มีวะฮะ เจเจว่า เออ ก็น่ากะ เจเจว่า แม่อันลิ้นจี่บ่มีวะ มีหยัง เอาไม้หน้าสามไปเปล่าวะ โหดไปกะหา เจริญปอน ครับผม เยละ ป้อพัดเนาะ ป้อพัดแก้วล่านะครับ ป้อพัดแก้วล่า ครับ เพื่อหาพัด แหมเข้าแหมออกอยู่ในแข้ง อยู่แม้แข้งล่องๆ ดิ้นคนเดียวปฏิบัติได้อะ เออ ป้อเฮ้ย ป้อหมั่นอธิษฐาน หมั่นภาวนา แผ่บุญหื้อเจ้ากรรมนายเวรติ๊กๆ เน่อป้อเน่อ ครับ บ่ถ้าท้อมัน ป้อ ถ้าเดือนนี้กับ เป็นบุญท่านนะ กิ๋นอ้อสักวันเนาะ ถ้าอย่างใด ถ้าอย่างใดก็ ถ้าอย่างใดป้อก็แจ้งมาหำกำเนาะ ครับ ยินดีเน่อป้อเน่อ ครับ ป้อพัดแก้ว ครับ ยินดีสบาย ครับ อายุมั่นยืนยาว 120 เน่อเนี่ยละ เออ ยินดีป้อเน่อ เอาบุญมันว่าเนาะป้อเนาะ ป้อพัดแก้วล่า เปิ้นว่า เออ หามเข้าหามออกติดเตียง แกะออกกะ ป้อเหย แกะออกจะไปหื้อติด เจริญปอน เจ้า กราบไหว้สาเจ้าเณร มาละ แม่สุแก้ว ศิลาภรณ์ แม่สุแก้ว ศิลาภรณ์เน่อ ได้น้ำมนต์ ได้อันสืบจะต๋า ได้ฟังธรรมโดยเณรแล้วเน่อเจ้า ได้ฟังธรรมแล้วเนาะ เจ้า ได้เรียบร้อยแล้วเน่อเจ้า แม่สุแก้วเฮานี่ กราบไหว้สาเน่อ สาธุ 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 เจ้า สาธุ สาธุ เจ้า ครับ ฝากกั๋นครับ คนน้อย คนน้อยเจ้า ครับ แม่สุแก้วเฮานี่เปิ้นตึงประจ๋ำ กะเดียวเปิ้นก็ ครูบาอาจ๋ารย์รูปใดองค์ใด ถ้าบ่ได้ยินเสียงแม่สุแก้วนี่ โอ้ แสดงว่าวันนั้นจืดจ๋างเน่อ เจริญปอน แม่ศรีกูล ตัน ตันธุระ แม่ศรีกูล ตันธุระ บ้านหนองล่อง ต๋ำบลบ้านเป้า อำเภอเมียง จังหวัดลำปาง เออ น่ะ บ้านหนองล่อง ต๋ำบลบ้านเป้า อำเภอเมียง ลำปาง เจ้า ทำก๋านม่วน ได้น้ำมนต์เรียบร้อย น้ำมนต์เรียบร้อย เจ้า ฟังลูกเณรอยู่เน่อ อ้าว ยินดี เป๋นก๋ำลังใจ๋หื้อเน่อ อ้าว ยินดี อี่แม่ศรีกูลเน่อ ยินดีเน่อ เจ้า สาธุ สาธุเจ้า อ้าว คนน้อย คนน้อย เวลาเหลือน้อย เวลาแหม 2-3 นาที เจริญปอน แม่อุ๊ยอิน อุ้ย โทรศัพท์บ่ฮอดอะ เอ้ย อุ๊ยอิน อุ๊ยอิน เอ๊ะ มันตึงบ่ยอม แน่ อันนี้ก็ มันบ่ค่อยไปลำปูนนะ นะกะ เสียงมันบ่ค่อยไปลำปูนนะเนาะ เอ๊ะ มันค่อยกลัว มันถ้าจะกลัวเสมิงนะ เออ เสียงบ่ค่อยไป อีเนาะ เสียงบ่ค่อยไป บ่เป๋นหยัง โทรแต่โทรว่า มันตึงติด โทรหาเจ้าลุงดอยก็อย่า มัน โอ้ อาตมาก็เต็งเอา ขนาดอาตมาสองเครื่องนะ ตะคืนน่ะ เจ้า อาตมาใจ๊สองเครื่องนะ ยังบ่ได้เตื้อนะ เอาล่ะ ตุ๊ลุงอะ เออ โอ้ย ว่า จ้ะ ติดๆ กั๋นน่ะ ว่า เล่นสองเครื่อง เต็มที่แล้วก็บ่ติด เล่นสองเครื่องอะ สองเบอร์อะ อ๋อ อ๋อ ยังบ่ได้เตื้อนะ ตะคืนนี้นะ จ้ะ จ้ะ เป๋นก๋ำลังใจ๋เน่อ อ้าว ยินดีเน่อ บุญมี บุญมีเมื่อใดก็จะได้โพสต์ไปหาสักเตื้อเน่อ อ้าว มากะ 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 แหมกำนี้ ถ้ามาตางสายดอยน้อยก็โพสต์ล่องเข้าไปหลายปิงพวกกำเดียวเต๊อะกะ อ้าว ยินดี อี่แม่อุ๊ยเน่อ ละอ่อนไปโฮสต์ตี้ ยินดี ละอ่อนมันก็อยู่ตังละปูน ยินดีแม่อุ๊ยเน่อ อ้าว แม่อุ๊ยอิน เอามาแหมสายนึ่ง อ้าว อาตมาหื้อแหมสายนึ่ง แหมสายนึ่งเน่อ แหมสายแต๊ๆ เน่อ เจริญปอน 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 อ้าว ไหว้สาเจ้า โอ้ จากตางใดนี่ เออ ยายน้อยกัดนัดเจ้า เออ ยายน้อย เอ้า ยายน้อยว่าไปเลย เอ้า ยายน้อย ก่อนหลับตื่นมาพอดีเนาะ เตียน อันนี้รักเนาะ มันเดิ็กเนาะ ยายน้อยมันหลับเจ๊าเนาะ เออ เป๋นหยัง เจ้าพอดี ไปปิดท้ายนะเจ้าเนาะ ครับ อ้าว ให้ท่านสุขภาพแข็งแรง แข็งแรงเน่อ สาธุ ยายน้อย เจ้า ขอบคุณเน่อ ตี้อวยพรวันเกิดยายวันนั้นนะเจ้า ครับ ครับ ยายน้อยเนาะ ขอขอบคุณเหมือนกั๋น ยายน้อยกาดนัด บ้านดอนหลวง อ้าว สุมาเต๊อะ อาตมาขออนุญาตเน่อ ช่วงเวลาอันนี้ก็อาตมาก็จะประกาศข่าวสารงานบุญแถมกำเนาะ ก่อนตี้เวลาสุดท้ายของอาตมา ก็วันตี้ 15 เน่อ จะไปลืมเน่อ เปิ้นจะถวายตานกุฏิ แล้วก็ห้องน้ำ ตี้วัดใหม่เหล่ามณฑา วันตี้ 15 นี้เปิ้นจะถวายตานทั้งกุฏิ แล้วก็ห้องน้ำ แล้วก็วันตี้ 6 ก็ญาติโยมก็ไปแสดงมุทิตาจิตกับท่านอาจ๋ารย์ท่านพระครูปลัดณัฐพงษ์ ทิตาวุฒศิริเน่อ 6 ตุลา วัดดอนจั่น ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อันนี้ก็เปิ้นจะสืบจะต๋า เนื่องในวันคล้ายวันเกิดอายุ 34 ปี๋ ของท่านพระครู ก็น้อมเจิญเจริญปอนเน่อ 6 ตุลาเน่อ 12 ตุลา ก็ปิ๊กมาเหล่ามณฑาแถม 11 ตุลา ก็ตักบาตรเทโวตี้ลุ่มวัดพระธาตุดอยน้อย วันตี้ 11 เดือนแฮม วันแฮมค่ำ เดือนเกี่ยงแฮมค่ำ ก็วัดดอยน้อย เปิ้นจะตักบาตรเทโวโรหณะ แล้วก็ 12 ตุลา ก็ปิ๊กมาเหล่ามณฑาแถม เปิ้นจะมีทำบุญทอดกฐิน แล้วก็วางศิลาฤกษ์สร้างศาลาก๋านประเรียน 13 ก็ทุ่งเศรษฐีสันต๋อ อันนี้ก็อาตมาภาพก็ประชาสัมพันธ์ไว้ หื้อญาติโยมได้ฮับฟังกั๋นเนาะ ฮะ วันนั้นก็ไปปะกั๋นเน่อ วันตี้ 12 วันตี้ 15 ก็ไปปะกั๋นได้ ใผตี้จะมาวันตี้ 15 ก็ปะอาตมาได้ แล้ววันตี้ 12 ก็ปะกั๋นอยู่ 12 อาตมาก็ยังจะไปฮ่วมอยู่เหล่ามณฑาเนาะ เพราะว่ามันเป๋นวัดหน้าหมู่ มันเป๋นวัดหน้าหมู่ แล้วบรรดาเจ้าหน้าตี้ตังหลาย นักจัดรายก๋านคลื่นสีขาว เฮาก็ละบ่ได้ ซึ่งอย่างเจเจ ช่างคอนโทรลของอาตมา ก็อยู่เหล่าเป้า อย่างอาตมาละตางใดก็บ่ได้ จ๋ำเป๋นจะได้หอบอุ้มตุ้มปาไปได้ไปจ้วยกั๋นเนี่ยเนาะ ศรัทธาญาติโยม อันนี้ก็ปะกั๋นต๋ามนี้เน่อ เวล่ำเวลาหมดเหียแล้ว ศรัทธาญาติโยม อาตมาก็ต้องนำรายก๋านอำลาจากศรัทธาญาติโยมไปก่อน คืนนี้ศรัทธาญาติโยมหลับดีฝันดี หลับได้เงินหมื่น ตื่นได้เงินแสน แก๋นได้เงินร้อยเงินปันเน่อ อังคารหน้าก้อยปะกั๋นใหม่ อังคารนี้อาตมาภาพอู้ปะแลดแป๊ดป้างไป อู้บ่ถูกเนี่ยใดก็ขอสุมาอภัยเน่อ ก๋านหน้าก้อยปะกั๋นแถมใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง